আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাসের যে যেখান থাকি আমরার লগে আমরার লাইভটা দেখবা, সবরে সিলেট টু লন্ডন পরিবারর পক্ষ থাকি আমি রুহুল জানাইরাম অনেক অনেক শুভেচ্ছা ও অভিনন্দন। সম্মানিত ভিউয়ার্স, আমরা আজকে আছি কুলাউড়া উপজেলার বরমচাল ইউনিয়নর আলীনগর গ্রামো। আমরার একজন চাচায় আমরার লগে অনেক দিন থাকি যোগাযোগ কররা যে তাইন খুব অসহায়ত্বর মাঝে আছইন। তো আমরা এর লাগি আজকে চাচার বাড়িত আইছি। তো চাচার মুখ থাকি আমরা জানতাম চাইমু, চাচায় আমরারে আজকে কিতার লাগিয়া ইখানো ডাকলা, চাচায় আমরারে কইবা বিস্তারিত। আসসালামু আলাইকুম চাচা, ভালা আছইন নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আলহামদুলিল্লাহ ভালা, আপনে ভালা আছইন নি? জি, আলহামদুলিল্লাহ ভালা আছি। তো চাচা, আমরারে খবর দিছইন, আমরা আইছি, তো আপনে কউক্কা কিতার লাগি আমরারে খবর দিলা? আমার বাচ্চাটার 2014-র জুনো থাকিয়া তার মাথাত ধরা জ্বর, অউ তার রোগর সূত্রপাত। সিলেট অনেক জাগাত চিকিৎসা করার পরে তার অবস্থা খুব খারাপ। অখন কিতা অইছে তাইনর? তার অবস্থা মরণাপন্ন আছিল, অখন তার অবস্থা খারাপ, এও অচল করো। তার চলাফেরার কুনু ক্ষমতা নাই, লেখাপড়া করতে পারের না, তার জীবন একদম সর্বনাশ। তার অবস্থা খুবই খারাপ, চলাফেরা করতে পারের না। তার একটা পা বন্ধ, আর তার গাটা এমন ডাইনে দিকে কাইত অই গেছে, রোগে টান মারিছে। আচ্ছা, তাইনর গার কিতা ওলা সবসময় ওলা থাকে নি? সব সময় ওলা থাকে, সব সময় ওলা থাকে, জি। তো ইটা কিলা অইলো চাচা? ওলা থাকে, ইটা টাইফয়েড নিউমোনিয়া অই গেছে, পাগলা টাইফয়েড যারে কয়। এই পাগলা টাইফয়েডে তার এই অবস্থা অইছে। অনেক টেকা খরচ করার পরে কুনু ফায়দা নাই। অখন ঢাকাত গেছলাম কতদিন আগে, ঢাকা উত্তরা মেডিকেল ভর্তি অইছলাম, প্রায় 12 দিন 13 দিন আছলাম। তারা ইখান থাকি রেফার করইন ঢাকা আগারগাঁও neuro science medical college হাসপাতাল, অখানো ভর্তি অইবার লাগি। একটা ইঞ্জেকশনর দাম 30,000 টেকা, ইতা কয় একটা ইঞ্জেকশন লাগে। আচ্ছা, চাচা, জিও করইন না, আমরা কউক্কা, মানে, অখন কিতা কইছে ডাক্তারে, ওটা কউক্কা। ইতা ইঞ্জেকশন দেওয়ার ক্ষমতা আমার তৌফিক নাই, কুন্তা না, আমার শুধু একটা জরাজীর্ণ ভিটা আছে, আর আমার কিচ্ছু নাই। বাচ্চাটার লাগি আমি আপনারার গেছে মিনতি করিয়ার, আকুল আবেদন করিয়ার, আমি নমাজ পড়ি দোয়া করবো আপনারার লাগি। আমার বাচ্চাটারে আপনারা দয়া করউক্কা, আল্লাহর রাস্তায় সাহায্য সহযোগিতা করউক্কা। তো চাচা, আপনে কিতা করইন এমনে? আমিও প্রায় রোগী মানুষ, আমিও বর্তমানে বাড়িত আছি, কুনুমন্তে কুনুমন্তে চলাফিরা করিয়ার আমিও। আমি একজন রোগী মানুষ, আমার শারীরিক অসুস্থতার মাঝে আছি, এই অবস্থায় আমি আছি আর কি বর্তমানে বাড়িতে। তো আপনার ফ্যামিলি কিলা চলে? আমার দুইটা বাচ্চায় দুই বেলা দিতো পারে, তারা খুব কষ্ট করি পরিবারর মানুষ চলে। তো আমার গাঁওর মানুষ আছইন ইখানো ইনশাল্লাহ দেখরা, আমার দুই মসজিদর মতল্লি আছইন, আমার দুই মসজিদর ইমাম সাব আছইন তিনজন ইখানো ইনশাল্লাহ তারা প্রেজেন্ট আছইন। আল্লাহর মধ্যে এই অবস্থায় আমার দিন বার চলে আর কি, খুব কষ্টকর ভাবে চলের। তো প্রথমে টাইফয়েড অওয়ার পরে তাইনর কিতা অইলো? টাইফয়েড অওয়ার পরে পুরা ভালা অই গেছিল গিয়া। উসমানী থাকি বলে 2 মাস। উসমানী থাকি আওয়ার পরে হে ভালা অই গেছিল প্রায়। ভালা অওয়ার পরে তার ডাইন পাওর, ডাইন পাশ বইতো না, বাউ পাশ বইতো। এই অবস্থায় আস্তে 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 তো এই বিষয়টা কিতা গেলাম ঢাকা, উসমানী ডাক্তার চৌহাট্টাত ডাক্তার বিপ্লব কুমার রায়, উনার গেছে যাওয়ার পর থাকি কুনু উনিশ বিশ নাই, গেলাম আমিনুর ডাক্তারর গেছে। ইতা কত ডাক্তারর নাম কইমু আপনারার গেছে আমি, ইতা ডাক্তারর গেছে কুনু জাতর কুনু ফায়দা নাই, কুনু জাতর কুনু ঔষধি ফায়দা নাই। এত অনেক কাগজপত্র আছে, আমার ঘরো ব্যাগও আছে, আপনার গেছেও আছে, এত অনেক কুনু জাতর কুনু ফায়দা নাই। মাউন্ট এডোরাত গেছি ডাক্তার আনিসুল হকর গেছে, 2000 টেকা ভিজিট। দেখানির পরে দুইবার গেলাম, কইছইন তান ইঞ্জেকশন লাগবো, ইঞ্জেকশন লাগবো 30,000 টেকা একটা ইঞ্জেকশনর দাম। ইঞ্জেকশনর নাম ওইখানো আছে ইনশাল্লাহ, আমার দেওয়ার কুনু তৌফিক নাই, একমাত্র আমি আল্লাহর হাওলা অই গেছি। কয়টা ইঞ্জেকশন লাগে? কইছইন কয়েকটা ইঞ্জেকশন দেওয়া লাগবো, একটার দাম 30,000 টেকা। একটা ইঞ্জেকশনর দাম 30,000 টেকা? 30,000 টেকা একটা ইঞ্জেকশনর দাম। কে কইছইন? ঢাকার ডাক্তার? ডাক্তার আনিসুল হকে কইছইন, ডাক্তার শাহরিয়ার সাবিত ঢাকার, এরপরে ডাক্তার রাশিমুল হক রিমনে কইছইন। উত্তরা, ঢাকা উত্তরা মেডিকেল এই অফিসার তাইন, বড় বিভাগীয় প্রধান ডাক্তার অকলে কইছইন। এই অবস্থায় আমি আছি তারে লইয়া, এখন আমি কিতা করতাম, আমি কুনু পথ পাইয়ার যে ইঞ্জেকশন ইগুন মারলে, ই ভাই, আমরার ভাই আবার সুস্থ অইয়া আমরার মাঝে ফিরিয়া যে কইছইন, এই যদি ইঞ্জেকশন দেওয়া যায় পুরাপুরি ভাবে, বাচ্চাটা পুরাপুরি আবার তার জীবন ফিরিয়া আইবো, সুস্থ অই যাইবো। জি, সুস্থ অই যাইবো কইছইন। তো ভিউয়ার্স, আমরা দেখতা পাররা, আমরার একজন ভাই, আমরার ছোট ভাই দেখতা পাররা, অনেক কষ্টে জীবন যাপন কররা। তাইনর অলওয়েজ তাইনর মাথাটা ওলাখান থাকে, তাইনর টাইফয়েড অওয়ার পরে, পাগলা টাইফয়েড অওয়ার পরে তাইনর আস্তে আস্তে ই ওলাখান মাথা অই গেছে। তো ই যে আমরার চাচায় অনেক চেষ্টা করছইন, তাইনর যা আছিল তা দিয়া চেষ্টা করছইন যে ই ভাইটারে নি বালা করা যায়। তো চাচায় চেষ্টা করছইন, অনেক চেষ্টা করছইন, ঢাকাত অনেকবার লইয়া গেছইন, আমরারে কইলা। তো অখন তাইনর সামর্থ্য নাই যে আর মানে পাররা না, ওই হিসাবে আমরারে ইখানো ডাকিয়া আনছইন। তো আমরা ইনশাআল্লাহ আপনারার মাঝে তুলিয়া ধররাম। তো আমি ভাইর গেছে জানমু। ভাই, তুমার নাম কিতা? মোহাম্মদ আবিদ আহমদ। আবিদ আহমদ। জি। তুমি এই রোগর আগে কিতা করতায়? জি, রোগর আগে আমি পড়ালেখা করতাম। পড়ালেখা করতায়। ই রোগ কতদিন থাকি অইছে তুমার? ই রোগ প্রায় 2014 থাকি আরম্ভ অইছে, আবো পর্যন্ত। আচ্ছা, আচ্ছা। জি। কিলা অইলো ই রোগ তুমার? তা আমি কইতাম পারতাম না। জি? মানে রোগ কিলা অইছে কইতাম মাথার ধরে তাপ থাকি এই ইনফেকশনটা অইছে। ইনফেকশন অইছে। তো তুমার অখন অলাখান থাকো নি? জি, সব সময় ওরকম থাকে, খুব কষ্টে থাকে আর কি। খুব কষ্টে? জি। তুমার কিতা সমস্যা করে কিতা? সমস্যা সব সময় রোগে ওলা টান মারে, আর পাও দিয়া আটতে হয় না, আর সাইড। পাও দিয়া আটতে পারো না? জি না। আচ্ছা, আচ্ছা। তো অখন তুমি যে সব সময় কিতা ওলা ঘরো থাকো বুয়াত? জি, সব সময় ঘরর ভিতরে থাকি বুয়াত। আচ্ছা। এমনে কিতা প্রবলেম করে অখন তুমার, এমনে কিতা করে ই যে গর্জনা বা জিওত, তুমার কিলাখান দিন যার? দিন খুব কষ্টে যার, মাথার ওরকম থাকে, আর পা পুরোপুরি বসানো যায় না, আর আটু ভাঙ্গে না, আর এই সাইড টমকাই যায়, খুব কষ্ট হয়। আটা ফিরা চলতে পারি না, সব সময় ঘরো থাকি। ডাক্তারে কিতা কইছইন তুমারে? জি, ডাক্তারেও কইছইন, এটা সব প্রথম ঢাকাত হসপিটালো ভর্তি আছলাম। ভর্তি অওয়ার পর ডাক্তারে তারা ওষুধ টষুধ লেখিয়া দিছইন। তারপর ওষুধে না কাম করার কারণে তারা বটক্স ইনজেকশনর দাম দিছইন। কইছইন একটা দাম 30,000 টেকা, সাতটা দিলে আমি পুরোপুরি আগর সুস্থতা ফিরিয়া আইতে পারমু। তো তুমি তেন কিতা একটা ইনজেকশন মারছো নি? জি না, এই সামর্থ্য আমাদের নাই, এজন্য আপনারারে খবর করছি। খবর করছো? জি। আর এর আগে কিতা ঢাকাত ডাক্তারো গেছলা নি, না এর আগে আরো ডাক্তার দেখাইছো? জি, এর আগে অনেক ডাক্তার দেখাইছি। এরা কিতা কইলা তে? এরা তো ওষুধ দেয় লেখিয়া, কয় ওইটা চলক, চলবে, চলবে, এরকম করে যায়। তো তুমি মানে ই বেমারর আগে তুমি কুন ক্লাস পর্যন্ত পড়ালেখা করছো? আমি ক্লাস 5ও। 5ও পড়ালেখা? জি, 5ও পড়াশোনা করছি। আরো বেমারর কারণে ক্লাস 5ও 2014 সালো আর পরীক্ষা দিতে পারছি না। প্রায় 2 বছর ধরি বেমারে আক্রান্ত আছলাম। তারপর অখন হঠাৎ করি ঘাড় তেরা অওয়ার কারণে খুব কষ্ট অয়, আটতে পারি না, চলতে পারি না, সবসময় ঘরো থাকি। তো তুমি যে ভাই সব সময় অউ যে অলাখান ঘাড় ইটা তুমার, জি। তুমার কিতা কিলাখান কষ্ট অয় মানে? খুব কষ্ট অয়, ইটা কইয়া বুঝাইতাম পারতাম না। কইয়া বুঝাই। জি। সম্মানিত ভিউয়ার্স, আমরা একটা মিনিট আমরা ইলা ঘাড় রাখিয়া আমরা চলতা পারমু নি, কিন্তু ই ভাই অনেক দিন থাকি ঘাড় অলাখান লইয়া তাইন চলাফিরা কররা, অনেক কষ্ট তাইনর। ইটা আসলে ই জিনিসটা আমরার মাঝে না অইলে আমরা উপলব্ধি করতাম পারতাম না যে ই ভাইটায় কতটুক কষ্ট কররা। আপনারা দেখতা পাররা ভাইটার আসলে তাইন চাইন যে পড়ালেখা করতা বা কররা, কিন্তু ই বেমারর কারণে তাইনর ইচ্ছাটা পূরণ অর না। আর ই যে চাচা, চাচা অনেক চেষ্টা করছইন যে তাইনর সন্তানরে বালা করার লাগিয়া, আবার যাতে সুস্থ অইয়া সবর মাঝে ফিরিয়া আইতা পারইন। তো তাইন চেষ্টা করছইন তাইনর সামর্থ্য অনুযায়ী। এখন ঢাকার ডাক্তরো গেছইন, ঢাকার ডাক্তরে কইছইন যে ইটার সমাধান অইবো ইনশাআল্লাহ, আল্লায় সুস্থ করতা। ইনজেকশন দেওয়া লাগবো, একটা ইনজেকশনর দাম 30,000 টেকা, কয়েকটা ইনজেকশন দেওয়া লাগবো। তো চাচায় কইরা যে তাইনর ই সামর্থ্য নাই, তো এর লাগি আমরার মাঝে আইছি। তো ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা অবশ্যই লাইভটা শেয়ার করবা, শেয়ারর মাধ্যমে সবরে আজকে ই অসহায় চাচার কথাগুলা তুলিয়া ধরবা সবর মাঝে, যাতে সবে দেখতো পারে যে আমরার সিলেটর মাঝে আমরার একজন চাচা, সিলেটর মাঝে আমরার একজন চাচা, আমরার কুলাউড়ার একজন চাচা খুব অসহায়ত্বর মাঝে আছইন, অসহায়ত্বর মাঝে জীবন যাপন কররা। আমার দেখা। জি, আসসালামু আলাইকুম। হ্যালো। ওয়ালাইকুম সালাম। জি ভাই, কে কইরা, কান্তি কইরা, পরিচয় দিয়া মাতবা প্লিজ। তো আমরা লন্ডন থাকি কইয়ার, একটা ভিডিও দেখছি আপনার একটু অসুস্থ ভাই। জি, ভিডিও না, আমরা এখন সরাসরি লাইভও আছি, আপনার লাইভও মাইনষে দেখরা, আপনে লাইভও মাতিরা এখন, সরাসরি আমরা লাইভও আছি। জি ভাই, তো কউক্কা রুগীরে সম্পর্কে কিতা জানতা চাইন বা কিলাখান রুগীরে হেল্প করতা পারবা ভাই, কউক্কা একটু সংক্ষেপে কইবা, কারণ লাইভও আমরা অনেক কল আইবো বা আমরা মাতা লাগবো। আচ্ছা। জি? আচ্ছা, না, আমরাও লাইভও দেখিয়া ফোন করছি আর কি, কইয়ার যে টেকা কিলা দেওয়া। ভাই, ওখানো ডিসক্রিপশনো দেখবা আপনে রুগীর বিকাশ নম্বর আছে, ইটা রুগীর পার্সোনাল বিকাশ নম্বর, ব্যাংক অ্যাকাউন্ট আছে, রুগীর ভাই, আপন ভাইর ব্যাংক অ্যাকাউন্ট আছে। তো আপনারা চাইলে অউ দুইটা মাধ্যমে ই অসহায় ভাইরে সাহায্য করতা পারবা, বুঝছইন নি ভাই? আর ইটা রুগীর নম্বর, অউ যেটাত কল দিছইন, ইটা রুগীর বাপর নম্বর। তো আপনারা লাইভ শেষেও যোগাযোগ করতা পারবা তারার লগে। আচ্ছা, আমরা ইনশাআল্লাহ যোগাযোগ করমু। আর আরো ভাইয়ে কইরা তাইন। জি, কউক্কা। আরো ভাইয়ে কইরা তাইন ইনজেকশন ওগুন কিনিয়া দিলাইবা, আপনারা ইনজেকশনর নাম কইতা পারবা নি কিতা? ইনজেকশন কিনিয়া দিলাইবা, মানে ইনজেকশনর নামটা কিতা চাচা? Botox injection. Botox injection. Botox ইনজেকশনর একটা ইনজেকশনর প্রাইস কত? 30,000 টেকা। 30,000। 30,000 টেকা। জি ভাই, বটক্স ইনজেকশন, ইখানো লেখা আছে, প্রেসক্রিপশন আছে, একটা ইনজেকশনর দাম 30,000 টেকা। হ্যালো? হ্যালো ভাই? হ্যালো? কয়টা লাগে? কয়টা লাগে চাচা? কয়েকটা লাগে, কয়েকটা লাগে, কয়েকটা। কয়েকটা লাগে, ধরউক্কা অলাখান পাঁচ ছয়টা অইবো নি না আরো বেশি? আরো বেশি? আরো বেশি। জি, আরো বেশি লাগবো। মানে একটা কোচ আছে, ও তো ফুরানি লাগবো। আমি আপনারার ও নাম্বার আবার যোগাযোগ করিয়ার, আমরা কয়েকজন আছি, বুঝছইন, ইনশাআল্লাহ আমরা একটা ব্যবস্থা করিয়ার। জি, ধন্যবাদ ভাই, আল্লায় আপনারে উত্তম জাযা দিবা, বালা থাকউক্কা। ধন্যবাদ আপনারে। ভিউয়ার্স, আমরার একজন ভাই আমরার লাইভ দেখিয়া আমরারে আশা দিছইন যে তারা একটা সাহায্য সহযোগিতা করবা ই ফ্যামিলিটারে। তো ভাই, তুমি চাও নি যে তুমি আবার ভালা অইতায়, আবার সুস্থ অইয়া সবর মাঝে আটতায়, খেলতায় বা পড়ালেখা করতায়? জি অয় ভাই, আমি চাই আগর মতো আবার ফিরিয়া আইতাম সুস্থ জীবনে। সুস্থ জীবনে। জি। তো তুমি সবর গেছে কও। আপনারার গেছে আমি, আমার বাবার কোনো সামর্থ্য নেই যে আমাকে ইনজেকশন দিবেন, আর এর কারণে আপনাদের কাছে সাহায্যর হাত বাড়াইছি। আচ্ছা। হাত বাড়াইছি, আপনারা খালি হাতে ফেরত দিয়েন না প্লিজ। আপনার জন্য মৃত্যুর আগ পর্যন্ত আপনাদের জন্য দোয়া করে যাব। ভিউয়ার্স, আমরার সামনে আমরার এই যে ভাই, ভাইর মা আছইন, তো মার গেছে জানতাম চাইমু যে তাইনর ছেলের কতদিন থাকি রোগ বা কিলা কিতা কররা, একটু তো আমরারে কইবা চাচি। চাচি, ভালা আছইন নি আপনে? জি, ভালা আছি। আসসালামু আলাইকুম। একটু তা কউক্কা আমরারে এই রোগী সম্পর্কে। আমার বাচ্চাটার তো আইজ অনেক দিন ধরি এক পাও এক হাতে এক রাইতো কাইত করা, ওরা সব সময় তাকে কাইত, ভাত খাইতে পারে না, কিচ্ছু খাইতে পারে না আমার বাচ্চা কই। আপনারার গেছে অনুরোধ চাইয়ার, আমার বাচ্চাগুর যেলা জীবনটা ফিরিয়া আয়, ওলা আমার জীবনটা আমার বাচ্চাগুর ফিরাইয়া দিতায়। কত টেকার দরকার, কত রাকিব আলীত আছলাম, উসমানীত আছলাম, কত ডাক্তরর গেছে গেছি, কুনু ডাক্তরে কারে যে ঢাকাত আছলাম। ডাক্তরে দিছে ইঞ্জেকশন, অখন অর্থ নাই, সমর্থ নাই আমার। সবে দিছে সাহায্য, আমার বাচ্চাগুরে সাহায্য করিয়া তো ঢাকাত আনাইছইন, অখন কুনু সাহায্য নাই আমরা। আপনারার গেছে অনুরোধ চাইয়ার, আমার বাচ্চাগুর জীবনখান ফিরাইয়া দিতা। আপনারার গেছে অখন তো আমি অনুরোধ চাইয়ার, আমার বাচ্চাগুর জীবনখান ফিরাইয়া দিতা। আমার বাচ্চাগু লেখাপড়া করতো, আমার বাচ্চাগু দেখরায় তো ঘর নাই, বাড়ি নাই, দেখরায় তো আমার দুগু বাচ্চায় কুনু সুরত আনি খাওনি খাবাইন। আমার বাচ্চাগুর অখন সমর্থ নাই, যেন ঔষধ করাইতাম আর যে করতাম, ইঞ্জেকশন দিবার টেকা নাই আমার বাচ্চাগুর। অখন আপনারার গেছে সাহায্য চাইয়ার, অনুরোধ চাইয়ার, আপনারারে দয়া মায়া করি আমার বাচ্চাগুর বায় আপনারা চাইতা। বুঝছইন নি? আমার আর কুনতা কতদিন আগে চাচি ঢাকাত গেছলা ভাইরে লইয়া? শবে বরাতর আগে গেছলা। জি অয়। গেছলা, অখন ঢাকাত তনে ও ডাক্তরে দিছে ইঞ্জেকশন। ইঞ্জেকশন দিলে বাচ্চার জীবন ফিরে আইবো, অখন তো সমর্থ নাই, অর্থ নাই। আমার বাচ্চা শবে বরাতর আগে গেছলা ঢাকাত, আর রুগী যে ডাক্তার সাবে কইছইন ইঞ্জেকশন দেওয়ার লাগি। তে অখন শবে বরাত তো আর অখন তো অনেক গ্যাপ অই গেছে, তো আপনারা এর মাঝে কিছু করছইন না নি? জি না, কিচ্ছু নাই। আমরার কিতা আছে নি, আমরার নাই নু, টেকা পয়সা নাই, কিতা দি বাচ্চারে চিকিৎসা করাইবার টেকা নাই। গ্রামর মানষে কিতা কিছু সাহায্য সহযোগিতা করছইন না নি? গ্রামর মানষে দিছইন, বউততা দিছইন, গ্রামর মানষে সাহায্য করছইন। মুতল্লি সাবেও দিছইন, সবে দিছইন। ও সাহায্য বাচ্চারে খালি ডাক্তর উক্তর দেখাইছে, অখন সাহায্য নাই গতিকে ডাক্তর দেখাইতাম পারি না। বাচ্চাগুর দিন দিন খালি গর্দনা কাইত অয়, সব সময় কাইত থাকে, ভাত কুন খাইতে পারে না। অবস্থা অলা, আপনারার গেছে সাহায্য চাইয়ার, আমার বাচ্চাগুরে দয়া মায়া খান করো, তুমিতাইন দয়া মায়া খান করতায় আমার বাচ্চাগুরে। আমার বাচ্চাগুর যেলা জীবনখান ফিরিয়া আয়, অলা আমার বাচ্চাগুরে আপনারা দিতা, সাহায্য করতায়। আমার বাচ্চাগু লেখাপড়া যেলা করতে পারে, অলা আমার বাচ্চাগুরে দিতায়, আপনারার গেছে সাহায্য চাইয়ার। আপনারার লাগি দোয়া করমু, সবে আপনারার গেছে কইয়ার। আমার বাচ্চাগুরে সাহায্য করতায়, আর কুনতা না, আমার বাচ্চাগুর জীবনখান যেলা ফিরিয়া আয়। ইনশাআল্লাহ একটা ব্যবস্থা অইবো। আমরার অনেক ভাইয়ে দেশ বিদেশ প্রবাসর সব জাগা থাকি দেখরা, সম্মানিত ভাই অকল, আমরা যুদি চাই, আমরা যুদি চাই যে আমরা একটু একটু করি হেল্প করতাম, আমরা যুদি চাই আমরার সামর্থ্য অনুযায়ী 100 টেকা, 200 টেকা, 500 টেকা, নিশ্চয়ই আমরার আজকের লাইভটা 50 হাজার, 1 লাখ মানষে দেখবা। তো 50 হাজার, 1 লাখ মানষর মাঝে যুদি কিছু সংখ্যক ভাই, 10 হাজার ভাই, 5 হাজার ভাই যুদি 100 টেকা করিও দেইন, তে অনেক টেকা অইযায়। সম্মানিত ভাই অকল, আমরার ছোট ছোট একটা দান, ছোট ছোট একটা সদকা আমরার কিন্তু একটা ফ্যামিলির মুখো হাসি ফুটাইতো পারে, একটা ফ্যামিলির মুখো হাসি ফুটাইতো পারে আমরার ছোট ছোট দানগুলা। হয়তো আমরার 100 টেকা, 500 টেকা দিলে আমরার কিচ্ছু অইতো নায়। ইনশাল্লাহ আমরা ইলা অনেক টেকা অনেক মুখে খরচ দিরাম। তো ই 500 টেকা পাইলে ই মানুষটা বা ই ফ্যামিলিটা বুঝবো 5 লাখ টেকা পাইছে, কারণ অখন তারার গেছে 500 টেকার অনেক মূল্য। তো আমরা চাইমু যে আপনার যতটুক সামর্থ্য আছে, সামর্থ্য অনুযায়ী ই ফ্যামিলিটার পাশে দাঁড়াউক্কা। আর আল্লায়ও কইছইন যে যেরা মানে অন্যরে সাহায্য করে, আল্লায় ডাইরেক্ট তারারে সাহায্য করইন। তো সম্মানিত ভাই অকল, সবর গেছে আমরার অনুরোধ থাকবো যে ই আমরার অসহায় ফ্যামিলিটার পাশে দাঁড়াইতা। আর ই ফ্যামিলির অনেক অসহায়ত্বর মাঝে আছইন। আর আপনারা যে জানইন যে কেউ থাকলে জীবনে মানুষর গেছে চাইতো না, যখন একবারে নিরুপায় অইযিবো আর কুনু রাস্তা খোলা থাকতো না, তখনউ চাই সবর গেছে হাত পাতবো। তো অউ অবস্থা আমরার ই ফ্যামিলিটার অইগেছে, এর লাগিয়া অখন সবর গেছে তারা হাত পাতছইন। আপনারা চাইলে আমরার ইখানো ডিসক্রিপশনো নাম্বার আছে, কল দিতা পারবা। রুগীর রূপালী ব্যাংক ভাই, রূপালী ব্যাংক, কালাবাজার শাখা, মৌলভীবাজার, রুগীর ভাইর অ্যাকাউন্ট ইটা। আপনারা চাইলে দান করতা পারইন। আর একটু একটু আপনারার একটু একটু দানে, একটু একটু দানে আমরার ই ভাইটা আবার সুস্থভাবে ফিরিয়া আইতা পারবা, সবর লগে আটতা পারবা, খেলতা পারবা। দেখউক্কা ভিউয়ার্স, ই ভাইটা কতটুক কষ্টর মাঝে আছইন, হয়তো আমরা উপলব্ধি করতাম পারিয়ার না। আল্লায় যুদি আমরারে না করউক ইলাখান যত সময় পর্যন্ত দিছইন না, ই ভাইটার কষ্ট আমরা বুঝতাম পারতাম না। ই ভাইটায় কতটুক কষ্ট পাইরা একমাত্র ই ভাইটায় জানইন। তো ভাই, তুমি কি রাতকে ঘুমাও কিলা? রাতকে ভাই খুব কষ্ট করে ঘুমাই। আত এভাবে, পাও এভাবে তুমি সিলেটি মাতো। পাও সবসময় ওলা থাকে। পাও ভাঙ্গে না, ভাঙ্গার না কারণে ঘুম লাগে না, খুব কষ্টে ঘুমাই। কষ্টে ঘুমাও। জি। তুমি যে গেঞ্জিগুলা যে নানি যে বার করো বা ফিন্দো, ইটা কিলা ফিন্দো বার করো? ইটা খুব, তো খুব কষ্ট করি বার করি গেঞ্জি। খুব কষ্ট করি। তো তুমি সবও দেখরা, তুমি সবর উদ্দেশ্যে কও। আপনারা সবে মিলিয়া, আপনার কাছে সাহায্যর হাত বাড়াইছি, আপনারা সবে মিলিয়া আমাকে সাহায্য করলে আমি আবার সুস্থ জীবনে ফিরিয়া আইতে পারি, পুরোপুরি সুস্থ জীবনে ফিরিয়া আইতে পারি, লেখাপড়া করতে পারবো, খেলাধুলাও করতে পারবো। তো ভিউয়ার্স, হুনলা যে আমরার একজন ভাই, আমরার ছোট ভাই, আমরার ছোট ভাইয়ে অনেক চাইরা যে তাইন আবার সুস্থ অইয়া সবর মাঝে ফিরিয়া আইতা। তো আমরার একটা কল আইছে, আমরা ধরমু। তো কলটা কাটি গেছে, কুন ভাইয়ে দিছইন আবার কল দিবা। আর ইখানো আমরার অনেক আরো গণ্যমান্য গ্রামর ব্যক্তিবর্গ আছইন, তো আমরা একজন একজন করি কইমু আওয়ার লাগি। একজন চাচা আইয়া ই রুগীর সম্পর্কে কিতা জানইন, আমরারে একটু জানাইবা প্লিজ। চাচি একটু উঠি যাউক্কা। একজন চাচা আইয়া আমরারে ই রুগীর সম্পর্কে কউক্কা বা একজন ভাই আইয়া। তো আসসালামু আলাইকুম ভাই, আপনার পরিচয়টা? ওয়ালাইকুম সালাম। আমি আলীনগর জামে মসজিদের বর্তমানে অ্যাসিস্ট্যান্ট ইমামের দায়িত্বে আছি। আমার বাড়িও গ্রামেও, বড়মশাল আলীনগর বাড়ি আমার। এই রুগী আমরার প্রায় মামার তো ভাই লাগইন, বা পাড়া প্রতিবেশী হিসাবে। তো রুগী এমন অবস্থায় 2014 সালো বেমার আছিল, শবে বরাতর সময় ওর বেমার। তারপরে রাগিব আলীত আছিল, উসমানীত আছিল, মানে তার টাইফয়েড থেকে ব্রেইন ইনফেকশন অইয়া পাগল আছিল কয়েকদিন, প্রায় বহুত দিন পাগল আছিল। পরে একটা মিনিট, আমরা কল ধরিলাই একটা। আসসালামু আলাইকুম, কে কইরা ভাই, কান্তি কইরা, পরিচয় দিয়া মাতবা প্লিজ। জি ভাই, আমি লাইভ দেখলাম ভাই। জি, কউক্কা। জি। এই নাম্বারটা কার? বিকাশ নাম্বার যে? ও যে ভাই আপনে ফোন দিছইন, ও নাম্বার, ও রুগীর আব্বার নাম্বার, ও যে আমরার কান্দিত বুয়া যে রুগীর আব্বা, ইটা তাইনর পার্সোনাল বিকাশ নাম্বার। তো ভাই, কিলাখান রুগীরে হেল্প করতা পারবা? একটু সংক্ষেপে মাতবা, কারণ অনেক ফোন আইবো বা আমরার মাত কথা লাগবো। বুঝছি, বুঝছি। আমি যতটুকু পারি, আমি ওই যে লাস্টে 363, এই নাম্বারই। জি, জি, যেটাত ফোন দিছইন ওটাত। বালা থাকউক্কা ভাই, আসসালামু আলাইকুম। জি ভাই, কউক্কা। জি, তো ব্রেইন ইনফেকশন হওয়ার পরে মতিউর রহমান স্যার ট্রিটমেন্ট করার পরে আলহামদুলিল্লাহ মোটামুটি তার সুস্থতা হইছে। এরপর থেকে তার ইনফেকশন পাও দেখা দিছে। পরে আমরা মেডিনোভাত লইয়া গেছিলাম আমিনুল রহমান স্যারর কাছে, ঢাকা থেকে উনি আসতেন। উনার কাছ থেকে আসার পরে উনি ট্রিটমেন্ট দিলা, ঔষধ দেওয়ার পরে কইলা কমবো। এরপরে বিপ্লব কুমার স্যাররে দেখাইছি চৌহাট্টাত এবিসি চেম্বারো। আস্তে আস্তে এইভাবে আস্তে আস্তে তার অবনতি হইতে আছে। এইভাবে অবনতি হইতে হইতে তার মানে পুরাপুরিভাবে ওই ইনফেকশনটা হয়ে গেছে গিয়া। হ্যালো, আসসালামু আলাইকুম। জি ভাই, কে কইরা, কান্তি কইরা, পরিচয় দিয়া একটু সংক্ষেপে মাতবা প্লিজ। আসসালামু আলাইকুম ভাই, ভালা আছেন নি ভাই? জি ভাই, আলহামদুলিল্লাহ ভালা আছি। কউক্কা, আপনারে সবে দেখরা লাইভো। আমি বিদেশ থেকে কইয়ার। আপনার নামটা কইলাক্কা ভাই, আর কিলাখান হেল্প করতা পারবা রুগীরে কইলাক্কা, একটু সংক্ষেপে কইবা, কারণ অনেক ফোন আইবো। আচ্ছা, তে আমি বিয়ার, জি, ওগু রুগীর আব্বার পার্সোনাল বিকাশ নাম্বার। জি, জি অয়। আচ্ছা, ঠিক আছে, ওকে। ধন্যবাদ ভাই। তো ভিউয়ার্স। জি, তো পরে আমরা রুগীর সমস্যা আস্তে আস্তে ক্রমান্বয়ে খালি বাড়তেও আছে তার। বাড়তে বাড়তে পরে দেখা গেল আমরা বইছি না, পরে ঢাকাত লইয়া গেছি। আমি নিজেও লগে আছিলাম ঢাকাত। পয়লা যাওয়ার পরে রিপোর্ট টেস্ট আনিসুর রহমান স্যার, শাহরিয়ার সাবেদ স্যারে টেস্ট করানি হইছে, তার টেস্টও প্রায় 7-8 হাজার টেকার মতো টেস্ট হইছে। তে, জি, 18 হাজার টেকা টেস্ট হইছে। বাদে রুগী এলাকার মানষে বিদেশ থাকিও আর গ্রুপর মাধ্যমে বহুত সাহায্য সহযোগিতা তারে করা হইছে। এলাকার বহুত মানুষ। এখন শেষ পর্যন্ত আর কি তারা এখন নিরুপায় অই গেছে, আমার লগে পরামর্শ করা অইছে। পরে আমি আপনারার লোকেশন দিছি যে সিলেট টু লন্ডনর চ্যানেলর যে ভিউয়ার্স সকল আছইন, এরার এটা সহযোগিতা নিলে হয়তো আল্লাহর হুকুমে তারা যদি ওই যে লাখ 1.5 লাখ ভিউয়ার্স 1 টেকা করি দিলেও প্রায় 1 লাখ টেকা অই যাইবো গি। আমরা 1 টেকা করি এমনে মোবাইলো এমবি এমনিতেই খুয়াই, কিন্তু যদি 1টা টেকা করি তার অ্যাকাউন্টো দেই, তাইলে 1 লাখ দিলে 1 লাখ টেকা এমনিতেই অই যার। জি, জি, জি। তে সদকায়ে জারিয়া আমরা ইটা আসলে ওয়াজ করিয়া কিচ্ছু বুঝানির নাই, আমরা সবে মোটামুটি বুঝিয়ার হিসাবে নতুন প্রমাণও পাইয়ার, ফোন টোন আপনারা দিরা, ভিউয়ার্স যারা লাইভো আছইন, আমি রিকোয়েস্ট করমু মসজিদর ইমাম হিসাবে বা এলাকার হিসাবে তার পরিবারর পক্ষ থাকিয়া আপনারা দয়া করি মেহেরবানি করি গরিব মানুষর একটু সহযোগিতা করউক্কা। আল্লায় দুনিয়া এবং আখিরাতে আপনারে জাযায়ে এনায়েত করবা, আল্লাহুম্মা আমিন। আচ্ছা, ভাইর গেছে আমরা জানতাম চাইয়ার, আমরা ধরউক্কা একজন গরিবরে যদি তাইন, মানষে হেল্প করইন, আল্লায় তাইনরে কিলাখান সওয়াব দিবা? গরিবরে হেল্প করলে আল্লায় সওয়াব দিবা তো ইটা। আল্লাহ পাক রব্বুল কোরআন শরীফো কইছইন যে তোমরা আমার রাস্তায় যদি 1 টেকা খরচ করো, তে আমি আমসালিহা, আমি আল্লায় তোমরারে 10 করিয়া দান করমু। ইটার ব্যাপারে হাদিস শরীফো আছে, তা ঘটনা বাক্কা লম্বা অই যাইবো গিতে। আপনারা যদি আল্লাহর ওয়াস্তে দান করইন, তে আল্লায় আপনারে দুনিয়া এবং এগু সদকা করলে বলা, যেটা সদকাতু তারুদ্দুল বালা, সদকা দিলে বলা মুসিবত থাকি আল্লায় হেফাজত করইন। জি, তে আল্লাহ, আল্লাহ। হ্যালো, সালামু আলাইকুম। জি, ফোন কাটি গেছে। জি, তো আল্লাহর রাস্তায় আপনারা দেউক্কা ইনশাআল্লাহ, যদি আল্লাহর রাস্তায় দেইন, তাইলে আপনারও তো ইলা অইতো পারে, আনেওয়ালা কুনু মুসিবত থাকলে আল্লায় ইটার এই গজিও সদকার কারণে হেফাজত করিলিবা। ইটা বহুত ঘটনা অকল বা বহুত ঘটনা সাক্ষী আমরার ইসলামর দৃষ্টিতে রইছে। ইনশাআল্লাহ, আল্লায় আপনারা দেউক্কা ইনশাআল্লাহ, আল্লায় আপনারার প্রত্যেকরে সহযোগিতা করলে আল্লায় আপনারারে সাহায্য করবা দুনিয়া এবং আখিরাতো। ধন্যবাদ ভাইরে। তো চাচা, আপনে মানে আমরা জানতাম চাইয়ার, আপনে কিতা করতা, আগে কিতা করতা? আমি আগে মসজিদো চাকরি করতাম, ইমামতি করতাম। আপনে মাওলানা নি? জি, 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 আমি লেখাপড়া করছি মিয়া সাব। অন আমি 10 বছর, 8 বছর ধরি আমি এজমা রোগে ভুক্তভোগী। আমি অন থাকি অন আমি মসজিদ মাদ্রাসায় কুনখানো যাইতাম পারি না, আমার অবস্থা খুব। আসসালামু আলাইকুম ভাই, কে কইরা, কান্তি কইরা, পরিচয় দিয়া মাতবা ভাই, প্লিজ। ভাই, সিলেট থেকে কইরাম ভাই। জি? সিলেট থেকে কইরাম ভাই। জি ভাই, কউক্কা ভাই। ওটা যেটা মানে, রুগীর আব্বার নাম্বার না কেন ভাই? জি, ওই রুগীর আব্বার নাম্বার, ওর মৌলানা চাচার নাম্বার ইটা, ওটা তাইনর নাম্বার। ও, আচ্ছা, আচ্ছা, ঠিক আছে ভাই, ধন্যবাদ। ধন্যবাদ। তো ভিউয়ার্স, আপনারা যদি বিকাশো ছাড়তা চাইন, তাইলে ও যে নাম্বার দেখরা, ইটা অইলো গিয়া আমরার ও যে রুগীর আব্বা, তাইনর নাম্বার। তো ও নাম্বারে ছাড়িলিবা, আর এমনে জিকাইবার লাগি ফোন দিবা না, এমনে যদি কিছু জানার থাকে বা কিলা কিতা লাগবো বা কুনু জিও করতা তে ফোন দিবা। আর এমনে মানে ইটা বিকাশ নাম্বার নি, ইটা জানার লাগি আপনারা ফোন না দিলেও ভালা অইবো। তো আমরা আজান পড়ের, আমরা আজানর সময় আসলে বেশি মাততাম না, আজান শেষ অইলে আমরা মাতমু। তো 1টা মিনিটর লাগি আমরা নীরবতা পালন করতাম চাইরাম, 1টা মিনিটর লাগি আমরা লাইনো থাকবা, সব লগে থাকবো আমরা। আর তো ভিউয়ার্স, আমরা একটা আজানর জবাব দিছইন, তো আর আমরা এখন আবার মাত শুরু করি। তো ভাই, তুমি আর কিছু কইতায় নি? তুমার সবর উদ্দেশ্যে কও কিছু। আসসালামু আলাইকুম। আপনারার গেছে আর সাহায্যর হাত বাড়াইছি, আপনারা আমারে সাহায্য করউক্কা। আপনারার জন্য আমি মৃত্যুর আগ পর্যন্ত দোয়া করমু। আমি আবার যেলা জীবন ফিরিয়া পাই, সুস্থতা জীবন। অখন তুমার কিতা প্রবলেম করের? আমরা নতুন নতুন ভিউয়ার্স মানে ঢুকরা তো তারা নাও জানতা পারইন আগর কথা, তো আবার কও সবরে, কিতা তুমার প্রবলেম? সব প্রথম প্রবলেম আছলো, তো টাইফয়েড ছিল, টাইফয়েড আছলো, তো আমার পাও বইতো না পুরাপুরি, দুই হাজার বসতো না, তারপর আস্তে আস্তে আটু বাজ হয় না, আটু ভাঙ্গে না, তারপর কত 2 বছর 3 বছর পরে আমার গর্দনও লই গেছে, অখন সুজা করতে পারি না, এর কারণে আটতে পারি না, চলতে পারি না, লেখাপড়া আমি ঘরো থাকি। সময় ঘরো থাকো। জি অয়। অখন ডাক্তরে কিতা কইছইন? যে ডাক্তরে কইছইন, এটা 30,000 টাকা ইঞ্জেকশন দিতে অইবো কতটি, তারপর আমি সুস্থ জীবনে আবার ফিরিয়া আইতাম পারমু। 30,000 টাকা করি কয়টা ইঞ্জেকশন দেওয়া লাগবো? প্রায় কয়টা দেওয়া লাগবো সঠিক জানা নাই, 7টার উপরে, 7টা কি 10, 7টা কি 10টা? জি, 7টা থাকি 10টা পর্যন্ত দেওয়া লাগবো নিশ্চিত। নিশ্চিত। তো এই কথাগুলা কোন ডাক্তরে কইছইন, কোন জায়গার ডাক্তরে? যে ঢাকার ডাক্তর, ডাক্তার কিতা? রিমন স্যার, ডাক্তার রিমন স্যার। জি। তো ভিউয়ার্স, আপনারা হুনতা পারলা ভাইর মুখ থাকি, তাইনর যে রোগটা দেখরা, তাইনও অলওয়েজ তাইনর মাথাটা ওলাখান থাকে, তাইনর মাথাটা ওলাখান থাকে, তাইনর একটা টাইফয়েড রোগ অইছিল। ও রোগ থাকি বাক্কা 5-6 বছর আগে রোগটা অইছিল। তো ও রোগ থাকি আস্তে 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 করি তাইনর আজকে অনেক বড় মানে রোগ অইগেছে। টাইফয়েড থাকিয়া তাইনর মাথাটা অলওয়েজ ওলাখান থাকে, তাইনর ইয়ে ফাও সেট নাই বা ভাই খুব কষ্ট করি জীবনযাপন কররা। আসলে তাইনরে দেখলেও আমরা নিস্তব্ধ অই যাই। আসলে তাইন অনেক কষ্ট কররা, অনেক কষ্টর মাঝে আছইন। ইলাখান আমরা 1 minute, 5 minute, 10 minute থাকতাম পারতাম না, আমরা থাকতাম পারতাম না ইলাখান। কিন্তু ই ভাই আইজ অনেক বছর থাকি, প্রায় অনেক দিন থাকি তাইন ইলাখান মানে মাথা লইয়া আছইন বা কষ্ট কররা, আটতা পাররা না, চলতা পাররা না। তো ডাক্তার সাবে কইছইন যে একটা ইঞ্জেকশনর দাম 30,000 টেকা, তো 7 থাকি 10টা ইঞ্জেকশন লাগবো। যদি দেইন তে ইনশাল্লাহ আল্লাহর হুকুম অইলে তাইন আবার আমরার মাঝে সুস্থ অইয়া, সুন্দর অইয়া চলতা পারবা, সুস্থ অইয়া সবটা করতা পারবা। তো আমি আমার সম্মানিত ভিউয়ার্স অকলর গেছে একটা অনুরোধ করমু, সম্মানিত ভিউয়ার্স অকল, আপনারা আমরারে সব সময় হেল্প করইন, এর লাগিউ তো আমরা সব জায়গাত যাই। আপনারা আমরারে সাহায্য সহযোগিতা করইন কাজেও তো আমরা যে রুগীরে দেখাই, ও রুগীরে সাহায্য সহযোগিতা করইন কাজেও আমরা বিভিন্ন জায়গাত গিয়া রুগী অকলরে তুলিয়া ধরার সাহস পাই। আর আমরার আজকে ই ভাইও আমরার অনেক অসহায়ত্বর মাঝে আছইন, তাইন অনেক কষ্টর মাঝে আছইন, আমরা খবর পাইয়াও আমরা ছুটিয়া আইছি আমরার সম্মানিত ভিউয়ার্স অকলরে দেখাইবার লাগি। আর আমরার ভিউয়ার্স অকল যেরা আছইন দেশ প্রবাসর, তারা যদি অল্প অল্প করি একটু সাহায্য সহযোগিতা করইন ই রুগীরে, তাইলে ই রুগীটা আমরার মাঝ থাকি, আমরার মাঝে আবার সুস্থ অইয়া ফিরিয়া আইতা পারবা। তো ইখানো আরো চাচাইন আছইন, আমি আরোজন চাচারে কইমু আওয়ার লাগি, একটু তা মাতার লাগি তাইনর সম্পর্কে। যখন তার অবস্থা খারাপ তখন ওই হুজুর আসলো। তো হুজুর, আপনার পরিচয় দিয়া একটু মাতবা। আমরা একটা ফোন আইছে, ফোন ধরিলাই, তারপর মাতরাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি ভাই, কে কইরা, কান্তি কইরা, একটু পরিচয় দিয়া কইবা, প্লিজ। ও যে মাত্র তানরে একটু মাততে চাচ্ছিলাম। জি, মানে কারে দিতাম, রুগীরে নি? হ্যালো? ভাই, আপনে মোবাইলর ভলিউম কমাইয়া মাতউক্কা। না, আপনে সুন্দর করি একটু কথা কইতা পারেন না নি? স্ত্রী ভাষা কি অথবা আপনি? জি ভাই। আসলে ই ভাইয়ে কিতা মাতরা বুঝলাম না। তো আমরা চাচার গেছে জানতাম চাই, চাচা, ই রুগী সম্পর্কে আপনে কিতা জানেন, আমরা একটু কইবা প্লিজ। সালামু আলাইকুম। ই রুগী সম্বন্ধে আমি অতটুকু জানি, আমার বাড়ি অইলো লামাকাজি ইউনিয়নো। আমি কিন্তু এই মার্কেট মসজিদো ই সময় ইমাম ছিলাম, আলীনগর পুবর মসজিদর ইমামতি করছি। তখন আমার ও ভাইয়ে গিয়া একদিন ওলা কান্দা কুটা কররা তান বাচ্চার সম্বন্ধে। তো আমারে কইলা, "রে বাবা, আমার বাচ্চাটারে একবার তা দেখিও।" তো আমি ওলা আইয়া দেখছি, দেখিয়া ওলা খুব অসহায়, বাচ্চাটা খুব রোগান্ত অবস্থায়, বাচ্চার আব্বার কিন্তু ইলাখান সামর্থ্য নাই যে টেকা পয়সা দিয়া আপনার চিকিৎসা করার লাগি। জি, হ্যালো, আসসালামু আলাইকুম। কে কইরা, কান্তি কইরা, পরিচয় দিয়া মাতবা প্লিজ। আমি বিএন নিউজ, সিলেট বিএন নিউজ। জি ভাই, কউক্কা, একটু সংক্ষেপে মাতবা, কারণ আমরা অনেক ফোন আর বা মাতা লাগে, আমরা একটু সংক্ষেপে মাতবা, কিতা জানতা চাইরা। আচ্ছা, আমি যে নাম্বারে ফোন দিছি, এটা বিকাশ নাম্বার নি? জি, ওটা রুগীর আব্বার বিকাশ নাম্বার। ধন্যবাদ ভাই। আচ্ছা, ইনশাল্লাহ চেষ্টা করবো, আল্লাহ। জি, জি। জি, চাচা, কউক্কা। তখন আপনার ও আমিও তানরে কইলাম, "রে ভাই, তুমি ই যে অবস্থায় বাচ্চাটারে নিয়া তুমি কিনা কিতা করবা? এক তো তোমার শারীরিক দুর্বল, টাকা পয়সার অভাব, এরপরে বাচ্চার ই যে রোগ অইছে, যে চিকিৎসা অইছে, যতটুকু পারো তারে লিয়া চেষ্টা করো, কোশিশ করো, যাও ডাক্তার কবিরাজ দেখাও।" তো অনেক ডাক্তার কবিরাজ দেখাইছইন, দেখানির পরে তো বাচ্চাটার সুস্থতা আইছে না। এখন আপনার ও অবস্থা, আমি এক 10 বছর ই মসজিদ থাকি গিয়া আরো দুইটা মসজিদো ইমামতি করিয়া আবার আমার রিজেকর দানা ফলছে, ও তান তান লাগা মসজিদো। ওখানো আইছে, ও আওয়ার পরে ওখান আমারে আবার ফোন দিয়া কইলা, "রে বা, একটা বার আও, আমার বাচ্চাটারে দেখো।" আমিও আইয়া দেখি, আমার বড় আক্ষেপ লাগের। ই যে আল্লাহর বন্দা শারীরিক, আপনার মানসিক সকল দিক দিয়া দুর্বল, তাইনও অসুস্থ, বাচ্চাও অসুস্থ, পরিবারর সবাই মনে করউক্কা অসুস্থ। একজন মানুষ যদি অসুস্থ থাকে, তাহলে সবাই অসুস্থ, সবাই রুগী। আর তো নাই অর্থ সম্পদ। অর্থ সম্পদ থাকলে আবার কিছু মানুষর ভিতরে একটু শান্তি থাকে। যেহেতু অর্থ সম্পদ নাই, তখন আমার ই ভাইয়ে মনে হয় হয়তো আমার ও সুলেমানর আশ্রয় লইছইন, আর তাইন আপনারারে ডাকছইন, তার লাইন জানা আছে, আল্লাহ ডাকিয়া আনছইন। তো আমার অনুরোধ আপনারার খেদমতো, যতটুকু পারইন ই আল্লাহর বন্দারে, এইন একজন আলিম মানুষ, আর ই বাচ্চাটাও একজন আলিমর বাচ্চা, যদি এ পুরা সুস্থতা অবস্থায় আয়, আবার তার সব কিছু, তে হেও আল্লাহর দরবারো কান্দিবো, তার মা বাপেও কান্দিবা। আপনারা সবাই তারে সাহায্য সহযোগিতা করিয়া তার জীবনটা কিভাবে সুন্দর অইয়া আয় আমরা চেষ্টা করি। আল্লায় তো কইছইন যে আপনার সদকা করবো আর এর বলা দূর অইবো। আর মাল আল্লায় দিছইন অউতা রাস্তাত খরচ করার লাগি। যে মানুষ অসহায় তারে দেওয়ার লাগি, কিন্তু যেরা সুস্থ তারে দেওয়ার লাগি নায়। তো আমার অনুরোধ আপনারা মিডিয়ার গেছে, আপনারা দয়া করিয়া আমার ই ভাইরে আর ই ভাতিজারে আপনারা সাহায্য করউক্কা যত পারইন, সাহায্য করিয়া যদি আল্লায় তার জ্ঞান আবার সুস্থতা আনে, তে আবার আপনারাও মিডিয়াত দেখতা পারবা ই বাচ্চা যে সুস্থ অইছে আপনারার দ্বারা। আর আপনারার দ্বারা ই কিয়ামত পর্যন্ত আপনার তার মাতা পিতা, তার আত্মীয় স্বজনে বা আমরা ই এলাকাবাসী বা আমরাও যে আছি, আমরাও আপনারার লাগি দোয়া করমু যে আল্লাহর বন্দা অকলর সাহায্য সহযোগিতায় যে আমার ই ভাতিজাটা সুস্থ সবল অইয়া আইছে ফিরিয়া, জ্ঞান ফিরিয়া আইছে। এইও আমার অনুরোধ আপনারার খেদমতো। বুঝছইন নি? তো আমি অখানউ কইতাম চাইরাম যে আপনারে মাল দিছইন, দৌলত দিছইন, আর অনেক মালে জকাত, অউ যে সামনে আইছে জকাতর সময়, মনে করবা যে একটা জাকাত দিছইন আপনে ই বাচ্চাটারে। এই হিসাবে যদি একটা একটা করি জাকাতর আপনার অংশ থাকি একটা অংশ যদি তারে দেওয়া যায়, তাহলে অনেক টেকা হে পাইয়া যাইবো। আর ই টেকাগুলা পাইলে আপনার হে যদি ইঞ্জেকশন মারিয়া আল্লায় যদি তারে আবার সুস্থতা করে, তাহলে ই সদকার আপনার ভাগীদার আপনারা অইবা। কিয়ামত পর্যন্ত আপনারা ভাগীদার থাকবা। আর কিয়ামতর মাঠো এই সুপারিশদার অইবো। আল্লাহু আকবার। এই সুপারিশদার অইবো আপনার। এই যে আপনারা যেগুলা দিবা, এগুলা গিয়া সুপারিশ করবো যে, "ও আল্লাহ, তুমার বন্দারে তুমার বন্দায় সাহায্য করছে, তুমি মাল দিছলায়, মাল দিয়া হে কিতা করছে, অসহায়, নিরুপায়, নিরাশ্রয়রে আশ্রয় দিছে। আল্লাহ, তুমি তারে হাশরর মাঠো এখন আরশর ছায়ার তলে জাগা দেও।" আল্লায় দিবো আরশর ছায়ার তলে জাগা। তো আমার অনুরোধ আপনারার খেদমতো, আপনারা আরশর ছায়ার তলে জাগা পাইবা, ই বাচ্চাটারে, ই ভাতিজাটারে আর ভাইগুরে সাহায্য সহযোগিতা করউক্কা, আমরার অনুরোধ। আমিও এক মসজিদর খতিব ইমাম, আমিও আল্লাহর গেছে কান্দি, আমিও আমার পক্ষ থাকি আল্লায় যদি আমারে বাঁচায়, আমার দুইটা ছেলে আছে আল্লাহর বাড়িতে, আমি যদি তারার গেছ থাকি কইয়া কিছু সাহায্য আনি আমার ভাইরে দিমু, আমিও আপনারার লগে শরিক থাকমু। ধন্যবাদ চাচারে, ধন্যবাদ। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আমরা যদি সবে চাই, আমরা যদি সবে আমরা উদ্যোগ নেই, আমরা যে ভিউয়ার্স অকল অখন দেখরা, আমরা যদি সবে চাই, আমরা 100 টেকা করি আমরা ই রুগীরে আমরা সবে দিতাম, 100 টেকা 50 টেকা করি দিতাম, আমরার ই লাইভটা অনেক অনেক মাইনষে দেখবা, লাখ ছড়াইয়া যাইবো ই লাইভটা। তো যদি আপনারা একটু একটু হেল্প করইন, তে আপনারা একটু একটু হেল্প করলে আপনারার কিচ্ছু যায় আইতো না, কিন্তু ই ভাইটা আবার সুস্থ অইয়া ফিরতা পারবো আমরা সবর দান সদগায়। তো আমি অখন আব্দুল হক ভাইরে কইমু, আমরার প্রেজেন্টারও আওয়ার লাগি একটু, তাইন আমরার লগে মাতবা। আসসালামু আলাইকুম। আচ্ছা স্যার, আপনারা আরো একজন আইন মাত। আসসালামু আলাইকুম। আপনারা যারা সিলেট to London Facebook পেজর মাধ্যমে দেখরা, আপনারা দয়া করি আল্লাহর ওয়াস্তে, আপনারা গেছে বিগত যত অসহায় গরিব অকলর লাইভ অইছে, আপনারা কেউ কুনু গরিব খালি আতে গেছইন না। আর আমি আশা করমু যে আমার ই ছোট ভাইটা আজকে খালি আতে যাইতো না। আপনারা সবে সাহায্য করতা, সাহায্যর আত বাড়াইয়া দিতা। আজকে দেখউক্কা, আজকে তার লাখান ছেলে অকল খেলাইরা মাঠো, আজকে খেলার সময় খেলাত গেছইন, কিন্তু ভাইটা মাথা সাউথ করতে পারের না। আপনারা যদি সবে 100-200 টেকা করি দেইন, তে অনেক টেকা অইযিবো। আরো আমার চাচায় কইয়া গেছইন আগে যে অনেক একটা সুযোগ সামনে সদকা দেওয়ার। আপনারা সবে যদি তারে 100 টেকা করি দিলে কজন মানষে দেইন, আমরা আল্লায় কুনুদিন প্রশ্ন করতা পারইন যে আমার বন্দায় চাইছিল, তুমরা দিছলায় নি তারে? আমি চাইছিলাম, আমারে দিছলায় নি? আর আল্লায় প্রশ্ন করলে আমরা আটকি যাইমু গিয়া। কিন্তু আল্লায় কইবা, আমরা কইমু যে, আপনে আল্লাহ কুনদিন চাইলা? আপনে তো আল্লাহ গরিব নায়, কিন্তু আল্লায় কইবা যে, "অউ যে আমার বন্দা গরিব, আমি যে চাইছিল, তুমরা তারে দিছলায় নি?" কিন্তু আমরা এত সময় আটকি যাইমু আল্লাহর দরবারে। কিন্তু আমরা অনেক টেকা এমনে অপচয় করি, নষ্ট করি। কিন্তু আমি জানি যে সিলেট to London Facebook পেজর যে 5 লাখর উপরে আমরার ফলোয়ার আছইন আল্লায় দিলে। তো সবে যতজন অসহায় গরিব বিগত লাইভ অইছে, কেউ খালি আতে গেছইন না। গেছে কয়দিন আগে উসমানী থাকি একজনরে লাইভ অইছে, আল্লায় দিলে তান অনেক টেকা উঠি গেছে গি। আমারে ফোন দিয়া, আমরারে সবরে ফোন দিয়া কইছইন যে অনেক টেকা তান উঠছে, তাইন অনেক দোয়া করছইন সব ভিউয়ার্সর লাগি। আবার লাইভ আমরা করতে পারছি না আমরা, কিন্তু তাইন ফোন দিয়া সবর গেছে অনেক অত মানে দোয়া করছইন কওয়ার মতো না, আপনারা যারা যারা টেকা দিয়া সাহায্য করছইন। তবে আল্লাহর আজকেও আমরা আশা করমু যে ই ভাইটাও আজকে খালি আতে যাইতো না। তো আমরা কিচ্ছু, আমরা একটা কল আইছে, আমরা দেখি। আসসালামু আলাইকুম, কে কইরা ভাই? নামটা কইবা আপনার? হ্যালো? জি, আসসালামু আলাইকুম। কে কইরা ভাই, নাম কইন? হ্যালো? একটা, জি, লাইভ অইলো গি আমরা দেখরাম, আপনে বর্তমানে লাইভো আছইন সরাসরি। একটা ছোট ভাই, তার মাথার মাঝে, মাথার মাথাত সমস্যা দেওয়ার কাজে ডাক্তারে কইছে যে একটা ইঞ্জেকশনর দাম 30,000 টেকা করি, 8 থাকি 10টা ইঞ্জেকশন দেওয়া লাগবো। টাইফয়েড বেমার থাকি আর কি, বুঝছইন নি, অউ বেমারটা তার অউ রোগ অইছে। আপনারা দেখতে পাররা কিন্তু লাইভো, তার মাথা খাড়া করতে পারে না ভাইয়ে। ইটার নাম্বার অইলো গি যে রুগী যে ভাই দেখরা আমার সাইডে, তান আব্বার নাম্বার, অউ যে সাইডে আঙ্কেল আছইন ওটার, তানর নাম্বার, রুগীর আব্বার নাম্বার, বুঝছইন নি? আচ্ছা, ঠিক আছে। জি, আপনার নামটা কইবা, আপনারা কিলা সাহায্য করবা রুগীরে, যদি কইন তে আমরা খুশি অইলাম। জি, আমার নাম শামসুল হক, সৌদি আরব থেকে বলছি, বুঝছেন? আপনার নাম শামসুল হক ভাই? জি ভাই। জি, কোন জায়গা থেকে কইরা? আমার বাড়ি সিলেট। সিলেট গোলাপগঞ্জ। জি, সিলেট গোলাপগঞ্জ। আচ্ছা, জি ভাই, কিলা সাহায্য করবা রুগীরে? তো বিকাশে কিছু সাহায্য করবো, আচ্ছা, ইনশাআল্লাহ। আচ্ছা, আচ্ছা ভাই, আচ্ছা, আচ্ছা, জাজাকাল্লাহ ভাই, জাজাকাল্লাহ। যে বিকাশে সাহায্য করবা। আচ্ছা ভাই, আল্লাহ হাফিজ ভাই। আর ফোন আইবো আর কি। ওকে ভাই, রাখি দিলাম, হ্যাঁ? আসসালামু আলাইকুম। চাচা, আপনে একটু কউক্কা, আপনার আসসালামু আলাইকুম। আপনার নাম কউক্কা। আমার নাম আব্দুর রহমান, আমি মসজিদর সভাপতি। মতল্লি, মতল্লি। জি অয়, ও আলীনগরর সভাপতি। তো আমার ছোট ভাই সম্পর্কে আপনে কউক্কা। মানে তো আগে অনেক বেয়ারাম আছিল, আমি মসজিদ থাকিয়া কিছু সাহায্য তুলিয়া অনেক দিছি, দিলে ইতা পয়সায় তোর কিচ্ছু অইছে না। ঢাকাতও লইয়া গেছইন, সিলেটও লইয়া গেছইন। এলাকার মানষে সাহায্য করছইন না? জি, সাহায্য করছইন। ইতা তো সামান্য সামান্য পয়সা, ইতা গিয়া কাম আইছে না। এখন আইছে একটা ইঞ্জেকশন লাগাত, ডাক্তারে কইয়া আইছইন 10,000, 30,000 টেকা একটা ইঞ্জেকশন দাম। আচ্ছা, একটা মিনিট, ফোনটা রিসিভ করলে। জি, আসসালামু আলাইকুম। জি ভাই, আপনার নামটা কইবা? কইয়ার। আমার নাম অইলো মাহবুব। মাহবুব ভাই, কইন। না, আমি আমেরিকাতে কইয়ার, ওই যে 01723 73036, ও তারার নাম্বার না? জি, জি, ও যে রুগী, যে আমরা ছোট ভাই রুগী, তার আব্বার নাম্বার ওটা, জি। আর ব্যাংক অ্যাকাউন্ট আছে, আছে number, bank account আছে দেওয়া। আচ্ছা, না, ও নম্বরে দিলে তো বিকাশ হইয়া জি, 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 তারা নিজস্ব পার্সোনাল নাম্বার বিকাশ, জি। আপনে দেওয়ার সময় একটু, অখন তো দেইন না, দিতে পাররা, যদি পরে দেইন তে আপনে সরাসরি আবার কল দিয়া বুঝিয়া দিবা, সমস্যা নাই, একটু দেখিয়া দিবা, আপনার টেকাটা ঠিক মতো জাগাত আর কিনা আপনে দেখিয়া দিবা। আচ্ছা, আচ্ছা, ঠিক আছে। আচ্ছা ভাই। জি, আচ্ছা ভাই, আসসালামু আলাইকুম। ও, ধরিল, আমি সাহায্য বহুত মানে তুলিয়া দিছি, করছি, করলে ইতা গিয়া পয়সা কাম আইছে না। কুনু জাগার ডাক্তার আর বাংলাদেশর অইছে না। আচ্ছা, অখন মানে আপনারা একবারে না পারা অবস্থা অই গেছে, আর এখন আমি ও রুগিয়া কয়েকদিনর মাঝে দেখছি না, এখন দেখিয়া আমার যেমন দিশা হারি গেছে গিয়া। ফেসবুক পেজর মাধ্যমে যে আপনারার লগে অনেক দর্শক আছইন আমরার লগে, আপনে সবর তারার মাধ্যমে কউক্কা কিলা। এখন এরে আল্লাহর ওয়াস্তায় আপনারা কিছু সাহায্য করউক্কা, আমিও অনুরোধ করিয়ার, আমিও আপনারার লাগি দোয়া করমু। বাচ্চাটা বড় কইবারে অসহায় অই গেছে গিয়া, তার মাথার বায় চাইয়া আমি আর ধৈর্য ধরতাম পারছি না। আপনারা একটু যদি হেল্প করইন, তে কওয়া যায় না, তার জীবনর উপায় অই যাইতো কি পারে। আর এখন তো আপনারা সদকা দেওয়ার সময়ও সদকা দিবাও, দুধইলা যেন সদকা দিলা, আর তার জানর একটা নিরাপত্তা অইলো। আচ্ছা, আচ্ছা, ফোন রিসিভ করলে, ফোন অইছে। জি, জি, আসসালামু আলাইকুম। জি, ওয়ালাইকুম আসসালাম। ভাই, নামটা কউক্কা আপনার? কুন জাগা থাকি কইরা? আমি দুবাই থেকে কইয়ার ভাই, দুবাই থেকে। জি, দুবাই থাকি। ভাইর নাম? আমার নাম আহমদ, আমার বাড়ি জুড়ি, জুড়ি সিন্ধানি। জুড়িত বাড়ি, জি ভাই, কউক্কা ভাই, আপনার আচ্ছা, ইনো এখন আপনি লাইভো আছেন? জি, জি, আমরা লাইভো আছি, আপনে সরাসরি লাইভো কথা কইরা। কউক্কা আপনে ভাই, আমরার ছোট ভাইরে কিলা সাহায্য করবা? ও, ঠিক আছে। ও যে বিকাশ নম্বর না নি? জি, জি, ওটা বিকাশ নম্বর, ও রুগীর আব্বার নাম্বার। আচ্ছা, তান বাপর বিকাশ নম্বর। জি, জি। আচ্ছা, আচ্ছা, ইনশাল্লাহ আমি বাড়ি থেকে ও দিব, আমার ভাইয়ে ফোন করিয়া মাতিয়া দিব। জি ভাই, ঠিক আছে ভাই, ফোন দিয়া, আমরা লাইভ শেষ হওয়ার পরে আপনে ফোন দিয়া আপনার ভাইরে কোনজন যাচাই করিয়া আপনে টেকাটা দিতা, আপনার টেকা জাগা মতো পৌঁছাইছে কিনা। জি, জি, ইনশাল্লাহ। আচ্ছা ভাই, আসসালামু আলাইকুম। আচ্ছা, কউক্কা, আপনার ভিউয়ার্সের মাধ্যমে, তারা দর্শক অকলরে কউক্কা, দর্শক অকলর মাধ্যমে আপনে। এখন দেখউক্কা, মানে, ও আপনারার সামনে রুগী আপনারা দেখরাও, আমি দেখিয়া মোটরর আমার মাথা ঠিক রইছে না, অবস্থাটা খুব কষ্ট অয়, ইয়া জিন্দেগিটা কাটার। যদি আপনারা সদকা দেইন, লিল্লা দেইন, তো ও ইয়ে অয়, তার জীবনটা ঘুরিয়া আইতো পারে। আপনারা একটু সাহায্য করুন। আচ্ছা, একটা ফোন রিসিভ করলে। হ্যালো, হ্যালো, আসসালামু আলাইকুম। হ্যালো। ওয়ালাইকুম আসসালাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, কোন জায়গা থাকি কইরা, নামটা কউক্কা আপনার? আমি কুয়েত থেকে কইরাম ভাই, আমি কুয়েত থেকে কইরাম। আমি বেশি নাই, আমি তোরা 100 টাকা দিমু। নাম্বারটা তো ঠিক আছে, বিকাশ। জি, জি, ও নাম্বার বিকাশ। আপনি লাইভও আছেন, সরাসরি আমরা লাইভও আছি বর্তমানে। আচ্ছা, ছোট একটা কথা কইতাম চাইরাম ভাই, ও নাম্বারের মাঝে নানি আপনারা ডিসক্রিপশন লিংকর মাঝে নানি আপনারা অ্যাকাউন্টর নাম্বারটা দিয়া দেউক্কা। জি, জি, ভাই, অ্যাকাউন্ট নাম্বার দেওয়া আছে, রূপালী, অ্যাকাউন্ট নাম্বার দেওয়া আছে, রূপালী ব্যাংক, খালার বাজার, খালার বাজার শাখা রাখি, অ্যাকাউন্ট নাম্বার দেওয়া আছে, নাম্বারের উপরে না নিচে অথবা আপনি পাইবা, দেখইন। Thank you ভাই, thank you ভাই, thank you ভাই, thank you ভাই। আমি তোরা হেল্প করতাম, আমি একটু সময়ের ভিতরে, আধা ঘন্টা বা 1 ঘন্টার ভিতরে দেখা করাম। আচ্ছা ভাই, ভাই, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, জাজাকাল্লাহ ভাই, জাজাকাল্লাহ, জাজাকাল্লাহ। এক ভাই, ওকে ভাই, এক ভাই প্রবাস থাকি ফোন দিছেন ভাই, আধা ঘন্টার ভিতরে তাইন তুরা একটু হেল্প করতা। আল্লাহ দেখরানি, আমরা আল্লাহর মায়ার বন্দা অকল আছইন দুনিয়াত, তখন বুঝা যার যে ফোন একটার পরে একটা ফোন আর প্রবাস থাকি। আল্লাহ আমরা রেমিটেন্স যোদ্ধা অকলে সাহায্য করে, আল্লাহ তারার সাহায্যরে আল্লাহ কবুল আর মঞ্জুর করো আল্লাহ। যেরা যেরা সাহায্য কররা, যেরা যেরা কররা না, আল্লাহর ওয়াস্তে, আমি আল্লাহর ওয়াস্তে আপনারার মনটা খুলিয়া আপনারা 200, 100 টেকা, আপনারা অযথা বাজারো তো টেকা নষ্ট অয় আমার। আচ্ছা, এরা ফোন রিসিভ করলেন। জি, আসসালামু আলাইকুম। হ্যালো, সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই, নাম কউক্কা আর কোন জায়গা থাকি কইরা? আমি এখন দুবাই থাকি কইয়ার। দুবাই থাকি, ভাই, নাম? জি, ওই আমার নাম আলম, আমার একটা ভাতিজা আছে। জি, আলম ভাই। সাইফুল্লাহ নাম। জি। ইনশাআল্লাহ, গোলাপগঞ্জ বাদেশ্বর। জি। গোলাপগঞ্জ বাদেশ্বর আমার বাড়ি। জি, আমার জি। ভাতিজা একটা সাইফুল্লাহ আছে। জি। হ্যালো? জি, কউক্কা, হুনরাম। জি। আমার নাম আলম। জি, আলম, আমি চিনছি ভাই, আপনার মোবাইলর সাউন্ড কমাউক্কা, মোবাইলর সাউন্ডে আবার লাইভও আপনি আছইন সরাসরি। যে নম্বরটা আছে আপনার, একটা রুগীর আব্বার নম্বর। জি, জি, রুগীর আব্বার নাম্বার, রুগীর আব্বার নাম্বার। চাইলে আপনি রুগীর আব্বার সাথে মাততাও পারবা, সমস্যা নাই। মাতিয়া আপনারা টেকা দিন, সমস্যা নাই। ইনশাআল্লাহ কালকে তোরা পয়সা আমার ভাতিজায় পাঠাইবো। আচ্ছা ভাই, ভাই, আচ্ছা ভাই, আচ্ছা। আল্লাহ আপনারা যে দান সদকা, আল্লাহর প্রতিদান, আল্লাহ উত্তম জাযা দেউক্কা। আচ্ছা ভাই, ওকে, আল্লাহ হাফেজ। আচ্ছা ভিউয়ার্স, আমি রুহুল ভাইরে কইরাম, আপনার মাথার গলায়। ভিউয়ার্স, আমরার আরেকটা ফোন আইছে, তো আমরা ফোনটা এখন নিমু, দেখি কোন ভাইয়ে কোন থাকি কান্তি ফোন করলা। জি, আসসালামু আলাইকুম ভাই, কে কইরা, কান্তি কইরা, পরিচয় দিয়া মাতিবা প্লিজ। ভাই, আপনে মোবাইলর সাউন্ড কমাইয়া, ভিউয়ার্স, আপনারা যারা কল দিবা, আপনারার গেছে অনুরোধ থাকবো, আপনারা যে ফোন দি আমরার লাইভটা দেখরা, ও লাইভর ফোনটার সাউন্ড কমাইয়া আমরার লগে কলো মাতবা প্লিজ। জি, কউক্কা। ও ভাই, আমি গোলাপগঞ্জ থেকে কইরাম, বুঝছেন নি? জি, কউক্কা। না, আমি ওটা বিকাশ নম্বর না নি? জি, ওই ভাই, ওটা রুগীর আব্বার পার্সোনাল বিকাশ নম্বর। আপনারা লাইভ শেষেও দরকার হয়। এখন ভাই, যতক্ষণ পারি আমি এখন বিকাশ জি, জি, জি ভাই, আমরার একটু একটু সাহায্য সহযোগিতায় কিন্তু ই ফ্যামিলিটার মুখো হাসি ফুটতে পারে। জি, আমি ইনশাআল্লাহ জি। বিকাশ করব। জি ভাই, তে ভালা থাকউক্কা, ধন্যবাদ। তুমি একটু উবাও, আমরা ভিউয়ার্স, আমরা এখন রুগীরে একটু উবা করি, তাইনর বর্তমান অবস্থা আমরা দেখাইবার চেষ্টা করমু। তুমি একটু উবাও, উবাইয়া তুমার বর্তমান অবস্থাটা আমরারে একটু দেখাও। কিলা থাকো? তুমি উবাইলে ওলা থাকো নি? আচ্ছা, তুমি ইলা করো কেনে মাথা? ওলা যায় গিয়া, এর লাগি তুমি আত দি ধরিয়া রাখতে চাও। ভিউয়ার্স, আপনারা দেখরা, ভাইয়ের মাথা একবারে ওলাখান যায় গি, তো তাইন আত দি ধরিয়া রাখইন, যাতে মাথাটা যাইতো না করি। গেঞ্জি কুলার তো ওলাখান তুমি থাকো। জি, সব সময় আর তুমি মাথা দেখছি আমি সব সময় ওলা ধরো, মানে যাইতো না করি। জি, যাইতো না করি, জি। মাথা সময় এরকম ধরি মাথা যাইতো না, আর আত ছাড়িলে এটা ওলা অই যায়। ওলা অই যায়। জি। আর আটিতে পারো নি? একটু দেখো চাইন আমরারে। জি, আটতে ওলা। ওলা আটো নি, ওলা? জি। ওলা আটো? জি, আটে ওলা। আচ্ছা, আচ্ছা। তো, আচ্ছা, তুমি একটু বই যাও ভাই। জি, আসসালামু আলাইকুম। কে কইরা, কান্তি কইরা, পরিচয় দিয়া মাতবা, প্লিজ। আসসালামু আলাইকুম ভাই। জি ভাই। আমি নারায়ণগঞ্জ থেকে কইরা ভাই। জি ভাই, কউক্কা। আচ্ছা, ও নম্বর তো বিকাশ নি? ও নম্বর রুগীর আব্বার পার্সোনাল বিকাশ নম্বর। আচ্ছা, এখন ওই যে কোন জায়গা ভাই? ইটা কুলাউড়া বরমচাল ইউনিয়নর আলীনগর গ্রাম, কুলাউড়া উপজেলাত। হ্যাঁ, আমার বাড়ি হলো নারায়ণগঞ্জ। জি? আমার বাড়ি হলো নারায়ণগঞ্জ, গোলাপগঞ্জ নারায়ণগঞ্জ। জি অয়, জি অয়, বুঝছি ভাই, আপনে চাইলে বিকাশে হেল্প করতা পারইন। আর আপনারা আমরার সবর একটু একটু হেল্প, একটু একটু সহযোগিতায় ই মানুষটার মুখো হাসি ফুটতো পারে, ই মানুষটা আবার সবর মাঝে ফিরিয়া আইতো পারে, সুস্থ সবলভাবে চলাফিরা করতা পারবা। আচ্ছা, আচ্ছা, কুলাউড়া ইউনিয়ন। জি অয়, জি অয়। তে ভালা থাকবা ভাই, আমরা আরো ফোন আর আমরা বেশি মাততাম পারিয়ার না। আচ্ছা, ও নম্বর কিতা বিকাশ আছে? জি অয়, জি অয়, ও নম্বর বিকাশ। ধন্যবাদ ভাইরে। আমরার কাউসার ভাই 1000 টেকা দিছইন, আল্লায় যেন তাইনর উত্তম জাযা দান করইন, সবে দোয়া কররাম আমরা। আর সম্মানিত ভিউয়ার্স, আপনারা যারা কল দিবা, কল দিতা পারবা, এখানো নাম্বার আছে। তবে আপনারা যে মোবাইল দি লাইভ দেখরা, ওই মোবাইলর সাউন্ডটা অফ করিয়া আপনারা কল দিবা। তো আমরা চাচারে, আমরা রুগীর আব্বার গেছ থাকি আমরা আবারও জানতাম চাইমু রুগীর সম্পর্কে আবার কউক্কা, কারণ আমরার অনেক ভিউয়ার্স নতুন ঢুকরাইয়া। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, আপনারার লাগি দোয়া করইন ইনশাআল্লাহ। আমার বাচ্চাটা 2014-র জুন থাকি তার রোগর সূত্রপাত, মাথাত ধরা জ্বর থাকি ব্রেইনো ইনফেকশন অই গেছে গিয়া। আর রাগীব আলীত যখন আছিল তখন এ পাগল আছিল। পাগল অওয়ার পরে কত দিন অইলো, কিছু 19-20 দেখা যায়, তার তো মাত কথা, পেশাব পায়খানা, খাওয়া দাওয়া তো সব বন্ধ আছিল। আমি আপনারে কিতা কইমু, আমি কইতাম পারতাম না, আমি মরি যাইমু। তার মাত কথা, খাওয়া দাওয়া, পেশাব পায়খানা, তার সবতা বন্ধ আছিল। ক্যাথেটার লাগাইল আছিল পেশাবর রাস্তাত, নাকেদি পাইপ আছিল। ওটা থাকি বাদে আমার ভাই, ছোট ভাই লইয়া আইলো উসমানীত, 1 মাস থাকলাম। এতো আছলা ডাক্তার মতিউর রহমান স্যার আছলা এতো। ও তাইন বাদে তারে দিলাইলা ছাড়ি এখান থাকিয়া, ও আস্তে আস্তে আবার পরে আস্তে আস্তে, আস্তে আস্তে, আস্তে আস্তে পুরা বালা। ও বালা অওয়ার পর থাকি আজকে এই অবস্থা তার অই গেছে। অখন চাচা কান্দইন না জানো, অখন ঢাকাত যে গেলা, ডাক্তারে কিতা কইছইন আমরারে আবার কউক্কা প্লিজ। আচ্ছা, আমরা একটা কল আইছে, আমরা কলটা লইলাই, বারবার ফোন আর। আসসালামু আলাইকুম, কে কইরা, কান্তি কইরা, প্লিজ পরিচয় দিয়া মাতবা। হ্যালো? আসসালামু আলাইকুম ভাই। জি ভাই, কে কইরা, কান্তি কইরা, পরিচয় দিয়া মাতবা প্লিজ। ভাই, আমি ওসমানীনগর থানা বিশ্বনাথ থাকি কইরাম। জি ভাই, কউক্কা ভাই। ভাই, ই নম্বর কিতা পার্সোনাল নি নাই? জি, ইটা পার্সোনাল, রুগীর আব্বার পার্সোনাল নাম্বার। ও যে আমরা রুগী ভাইর আব্বার পার্সোনাল নাম্বার। আচ্ছা ভাই, রুগী কোন থানার? কুলাউড়া উপজেলাত, বরমচাল ইউনিয়নর আলীনগর গ্রামো। ভাই, রুগীর বেমারটা কিতা? রুগীর বেমার ভাই, তাইনর টাইফয়েড অইছিল, টাইফয়েড থাকি ওলাখান আস্তে আস্তে ওলাখান তাইনর মাথা অখন ও যেলা দেখতা পাররা লাইভো ওলা জুয়া অই গেছে। ইটা নিউরোলজিক্যাল রোগর নাম। নিউরোলজিক্যাল কি? বুঝছি ভাই। আচ্ছা, ওকে, ইনশাআল্লাহ আমরা ধন্যবাদ, ধন্যবাদ ভাইরে। তো ভিউয়ার্স, আমরা সবর গেছে অনুরোধ করমু, আপনারা এখনো যারা ই লাইভটা শেয়ার করছইন না, আপনারা একটু শেয়ার করবা। হয়তো আপনার সামর্থ্য নাই, আপনার সহযোগিতা করতা পাররা না, আপনার একটা শেয়ার, এটাও একটা সহযোগিতা। আপনে টেকা দি সহযোগিতা করতা পাররা না, আপনে একটা শেয়ারর মাধ্যমে সহযোগিতা করউক্কা, বিভিন্ন গ্রুপো শেয়ার করউক্কা, অউটাও তো একটা মানে সহযোগিতা। খালি টেকা দি সহযোগিতা করলে সহযোগিতা নায়। তো আমরার অনেক কল আর আমরারে কল দিরা, আমরা ভাই অকলে রিসিভ করার চেষ্টা করমু। আর যে যেখান থাকি দেখরা সবর গেছে অনুরোধ করমু, আমরার যে ই চাচা দেখরা, এইন একজন আলেমে দিন, তাইন একজন আলিম মানুষ, তাইনর ফুয়া খুব অসহায়ত্বর মাঝে আছইন। তো একটুতা সবে সহযোগিতা করবা, একজন ইমাম সাবর ফুয়ারে বাঁচাইবার লাগি আপনারা সবর দান সদকার হাত প্রসারিত করি দিবা। আর আপনারা আমরার একটু একটু, আমরা কইরাম না আপনারা সামর্থ্য মানে দরকার নাই বেশি দেওয়ার, আমরা কইয়ার না বেশি দিতা, আপনারা 100 টেকা করি দেউক্কা, 50 টেকা করি দেউক্কা, যেহেতু পারইন 10 টেকা 20 টেকা করি দিতা পারউক্কা। একজন ভাই যাতে খালি না যাইন, আমরা 10 টেকা দিলে আমরার কিছু যায় আইতো না, কিন্তু ই ভাইয়ে 10 টেকা পাইলে অনেক উপকার অইবো তাইনর। আমরার একটা কল আইছে। আসসালামু আলাইকুম। হ্যালো, আসসালামু আলাইকুম ভাই। জি ভাই, কে কইরা, কান্তি কইরা, পরিচয় দিয়া একটু মাতবা প্লিজ। ভাই, আমি বাংলাদেশ থাকি কইয়ার। ও নম্বর বিকাশ নম্বর নি যে রুগীর? জি অয় ভাই, ও নম্বর বিকাশ নম্বর। জি অয়। আচ্ছা ভাই। ধন্যবাদ। তো ভিউয়ার্স, আমরা আবার রুগীর আপডেট কই। রুগীর মানে ই যে অখন রোগ অইছে, যে ভাইর মাথাটা নিউরোলজি রোগ অইছে, ইটা নিউরোলজিক্যাল। তো ওলাখান মাথাটা তাইনর সব সময় থাকে। আমরা আরেকটা কল আইছে দুবাই থাকি মেবি। আসসালামু আলাইকুম। জি ভাই, কে কইরা, কান্তি কইরা, পরিচয় দিয়া মাতবা প্লিজ। জি, কউক্কা। জি? কুলাউড়া উপজেলার বরমচাল ইউনিয়নর আলীনগর গ্রাম থাকি আমরা আছি অখন। সরাসরি আপনার লাইভো আছি আমরা অখন। আপনার লাইভো মাতরা, সবে দেখরা। আপনে কউক্কা ভাই, কিলাখান রুগীরে সহযোগিতা করতা পারবা? জি? জি। ইটা বিকাশ পার্সোনাল নাম্বার, আপনে টেকা ছাড়লে অবশ্যই আইবো ভাই। বিকাশ নাম্বার, ও যেটা ফোন দিছইন, ওটা অইলো গি রুগীর আব্বার বিকাশ নাম্বার। ওটার টেকা ছাড়লে তারা পাইবা, রুগীয়ে সরাসরি রুগীর আতো আইবো। ধন্যবাদ ভাইরে। সম্মানিত ভিউয়ার্স, আমরার অনেক ভাইয়ে আমরা তারার সাহায্যর আত প্রসারিত করি দিছইন, অনেক ভাইয়ে বিভিন্নভাবে রুগীরে সাহায্য সহযোগিতা করবা। আর এখনো যেরা ভাই অকলে সাহায্য সহযোগিতা করছইন না, আমরা সবর গেছে অনুরোধ করমু যে সবে সাহায্য সহযোগিতা করউক্কা। অনেক ভাই অকলে বিকাশো কিন্তু অলরেডি টেকা ফাটাইয়ারছইন। জি, আসসালামু আলাইকুম। কে কইরা ভাই, পরিচয় দিয়া মাতবা। জি, কউক্কা। ভাই, রুগীর অবস্থা কিতা ভাই? রুগীর অবস্থা ভাই খুব মারাত্মক অবস্থা। আসলে ভাই, আমরা 1 ঘন্টা হয়তো ভাই রুগীর লাখান ইলা মাথা কাইত করি থাকতাম পারতাম না, কিন্তু রুগীর অলওয়েজ রুগীর মাথাটা ওলা কাইত থাকে, বাড়তা পারইন না, খুব একটা জিও থাকে। আপনে ইলা করইন না জানো, তার কষ্ট অইবো। মানে, মানে, এটা চিকিৎসা করাইছে। জি? চিকিৎসা করাইছে, এর মধ্যে খরচ অইবো। খরচ বলতে ভাই, চিকিৎসা তারা অনেক করাইছইন, সিলেট ডাক্তার দেখাইছইন, সিলেট দেখাইয়া অইছে না, শেষ পর্যন্ত রুগীরে লইয়া গেছইন ঢাকাত। তো ইনজেকশন, 7টা কি 10টা ইনজেকশন দিলে, ডাক্তারে কইছইন যে আল্লার হুকুম অইলে তাইন আবার সুস্থ অইয়া আমরার মাঝে ফিরিয়া আইতা পারবা। একটা ইনজেকশনর দাম 30,000 টেকা করি, সাতটা ইনজেকশন দেওয়া লাগবো, দরকার সাতটা কি আরো বেশিও লাগতো পারে, 10টা। আচ্ছা, ভাই, আমি যদি পারি, ইনশাআল্লাহ, আমি সাহায্য করবো। ও নাম্বার অইলো রুগীর পার্সোনাল বিকাশ নাম্বার, রুগীর আব্বার। আমি যখন দেখি পারাম ভাই, ইনশাআল্লাহ দেখি ভাই। ধন্যবাদ ভাইরে। ইনশাআল্লাহ, আসসালামু আলাইকুম। জি চাচা, কউক্কা এখন আপনে। জি, তো ডাক্তার মতিউর রহমান স্যার আছলা, তখন হে পাগল আছিল। ও বাদে ছাড়পত্র দিলাইলা, আইলাম বাড়িত, তো ধীরে স্থিরে ধীরে পাগল আছিল। আমরার ইমাম সাব গেছইন, তানে দা লইয়া কুদাইছিল ওখানো দাড়িত। যাক, কোথার থাকি ধীরে স্থিরে, ধীরে স্থিরে ক্যাথেটার আছিল, কুলাউড়াত ক্যাথেটার খুললাম, বাদে আস্তে পুরা বালা। ও পুরা বালা অওয়ার পর থাকি দেখি ডাইন পাও তার সমস্যা করে, ডাইন পাও। ওই ডাইন পাও সমস্যা অইয়া, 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 অইয়া আজকে এই অবস্থা আমার বাচ্চাটার। সিলেট কুনু ডাক্তার রাখছি না, ডাক্তার নজরুল ইসলাম, ডাক্তার মাহবুব, ডাক্তার রাশেদুন নবী, ডাক্তার আনিসুল হক, ডাক্তার নজরুল ইসলাম মাউন্ট এডোরাত। এরপর ইখান অইছে না, ডাক্তার আনিসুল হক ঢাকা থাকি আন 2000 টেকা visit. Mount Edora খালিয়া। কইছইন 2000 টেকা তান ভিজিট দিছি, গেলাম। বাদে কইছইন তান দ্বারা সম্ভব নায়, 30,000 টেকা ইঞ্জেকশনর দাম। ও ইঞ্জেকশন দিলে ফায়দা অইবো। বাদে অইছে না, গেছি ঢাকাত, ঢাকা যাওয়ার পরে ও ডাক্তারে কইন 30,000 টেকা ইঞ্জেকশন লাগবো, 8 থাকি 10টা ইঞ্জেকশন বা তদূর দিয়ে আরো বেশি লাগতো পারে। আপনারা গেছে আমার সম্মানিত ভিউয়ার্স যারা দেশি বিদেশি যারা যত যারা লাইভ দেখরা, আল্লার মায়ার বন্দা অকল নিশ্চয় আছইন, গতি আল্লায় দুনিয়া টিকাই রাখছে। ইলা বাইচ্চা কাইচ্চা আপনারারে আল্লায় দিছে, কার আল্লায় আপনারারে নজ করউক্কা, দোয়া করি আপনারার লাগিয়া, আল্লায় আপনারার বাইচ্চাইন্তরে সুস্থ রাখউক্কা। আপনারা জিন্দা মুর্দা লাগি আমি গুনাগারে দোয়া করমু ইনশাআল্লাহ। আর এই বাইচ্চা যদি সুস্থ অই যায়, এ দোয়া লাগতো না, তার অঙ্গ প্রত্যঙ্গে, তার পশমে আপনারার লাগি দোয়া করবো, ইখান আপনারা বিশ্বাস রাখইন জানি ইনশাআল্লাহ। সামনে দিয়ে বকরা ঈদ, অনেকে জাকাত, অনেকে জাকাত প্রদান করবা, মানষরে দিবা, গরিব মিসকিনরে। আমি আপনারার লাগি, আপনারার গেছে আমি অনুরোধ করিয়ার। আসসালামু আলাইকুম। কে কইরা ভাই, কান্তি কইরা, পরিচয় দিয়া মাতিবা প্লিজ। Hello, hello, hello ভাই, দিতা পারবা। তো ভিউয়ার্স, আসলে ই ফ্যামিলিটা খুব অসহায়ত্বর মাঝে আছে। আপনারা, আমরা সবে জানি, আমরার যদি সামর্থ্য থাকে, তে আমরা কুনুদিন মানুষর গেছে আত পাতাইতাম নায়। ই ফ্যামিলিটার সামর্থ্য, মানে, এখন যতটুক সামর্থ্য আছিল, সাধ্য আছিল, তারা চেষ্টা করছইন, সিলেট ডাক্তার দেখাইছইন বা বিভিন্নভাবে আইজ অনেক বছর থাকি লইয়া আছইন। তো একটা কল আইছে, আমরা কলটা রিসিভ করিলাই। আসসালামু আলাইকুম ভাই, কে কইরা, কান্তি কইরা, পরিচয় দিয়া মাতবা please. Hello. Hello, আসসালামু আলাইকুম। জি ভাই, কে কইরা, কিলাখান রুগীরে হেল্প করতা পারবা, একটুতা কইবা, কান্তি মাতিরা আপনে। ভাই, আমি কাতার থেকে কইয়ার। জি ভাই, কউক্কা ভাই। ভালা আছইন নি আপনে? জি, আলহামদুলিল্লাহ, ভালা আছি। আমরা লাইভো আছি ভাই, একটু সংক্ষিপ্ত মাতিলিবা, কিলাখান হেল্প করতা পারবা রুগীরে, বা কিতা জানতা চাইরা? ভাই, এনার বাড়ি কোন জায়গাত ভাই? কুলাউড়া উপজেলার বরমচাল ইউনিয়নর আলীনগর গ্রামো। মানে ওই যে এটা, এনে এটা বিকাশ নাম্বার আছে, এটা কি আপনে যেটাত কল দিছইন, আপনে এখন যেটা কল দিছইন, জি ভাই, আপনে এখন যেটাত কল দি মাতিরা, ওটা অইলো গি রুগীর আব্বা মৌলানা চাচার নাম্বার। আচ্ছা, ঠিক আছে ভাই, ইনশাআল্লাহ আমরা মনে করো তৌফিক আনমান সাহায্য করবো। জি ভাই, আমরা যার যির তৌফিক আনমান যদি আমরা সাহায্য করি, অনেক ভিউয়ার্স, আমরার লাইভটা অনেক ভিউয়ার্সে দেখবা, অনেক জায়গা ছড়াইবো। তো আমরা তৌফিক আনমান যদি সবেউ সাহায্য সহযোগিতা করি, আপনার সামর্থ্য নাই ধরউক্কা 1000 টেকা দিতা, সামর্থ্য 100 টেকা দিতা, আপনে দেউক্কা, নো প্রবলেম। আপনার ছোট ছোট দানে আমরার ই ভাইটার আবার সুস্থ অইয়া আমরার মাঝে ফিরিয়া আইতা পারইন। 10র বুঝা একর লাঠি। তো আমরা 10 জনে যদি ইটা জিও করি, তে অবশ্যই সুন্দরভাবে ইটা সমাপ্ত অইবো। আসলে অনেক কল আর অনেক কল নেটওয়ার্কর লাগি কাটিয়া যার গিয়া। তো ভাই, তুমি আবার সবর উদ্দেশ্যে কিছু কও। আসসালামু আলাইকুম। আপনারা আমারে আত বাড়াইছি আপনার গেছে সাহায্যর আত, আপনারা আমারে খালি আতে ফিরত দিয়েন না যেন, আপনার জন্য আমি চিরজীবন দোয়া তুমি ভালা অইলে কিতা করবায়? ভালা অইলে আবার লেখাপড়া করতাম পারমু। লেখাপড়া করার ইচ্ছা আছে নি তোমার? জি, ইচ্ছা আছে। তুমি আগে কোন ক্লাস পর্যন্ত পড়ছো? আগে ক্লাস 5 পড়ি আমার যেমনে বেমার অয়, আবার পর্যন্ত লেখাপড়া করছি না। আচ্ছা, তো আমার একটা কল আইছে, কল ধরিলাই, বাদে বাইলে মাতমু। হ্যালো, আসসালামু আলাইকুম। কে কইরা, কান্তি কইরা, পরিচয় দিয়া মাতবা প্লিজ। জি, আসসালামু আলাইকুম। আমার বিকাশ থাকি আমার গেছে আছে 33 টাকা, ও 33 টাকা দিতে হবে গেছে। জি? 33টা টাকা। জি ভাই, ছাড়লে অবশ্যই আইবো ভাই। ধন্যবাদ, জাজাকাল্লাহুল খাইরান আপনারে। আমরা আপনারার ছোট ছোট দানগুলাও ই ভাইর লাগি অনেক বেশি। ধন্যবাদ আপনারে। জি ভাই, আমরার একজন ভাইয়ে দান করছইন, অনেক ভাই ই রুগীর লাগিয়া তারা সাহায্যর হাত প্রসারিত করছইন। এখনো যেরা ভাইয়ে মানে সাহায্য সহযোগিতার হাত বাড়াইয়া দিছইন না, ভাই আর একটু অইলেও সাহায্য করবা, একটু অইলেও সাহায্য করবা ই রুগীটারে। তো অনেক কল আর আসলে নেটওয়ার্কর লাগি হয়তো কাটিয়া যার গিয়া। আচ্ছা ভাই, তো তুমি এখন কোন অবস্থায় আছো? ই মাথাটা ইলা করতে পারো না নি? জি না, ই মাথা ইলা করলে কিতা অয়? রোগে টান মারি এভাবে নি। রোগে টান মারিলায়। তো সম্মানিত ভিউয়ার্স, আপনারা দেখতা পাররা, ভাই যদি মাথা সুজা করি, আমরার লাখান সুজা করি ওলা রাখইন, তাইলে তাইন মাথার রোগে টান মারি দেয়, পারইন না, তাইন আবার নিচে করিলাইন। আবার তাইন একবারে যদি মানে ছাড়ি দেইন আত, ওলা কল্লা করইন, তো একবারে নিচেদি যায়, কিন্তু একটু কল্লা দি ধরিয়া রাখা লাগে। তো আপনারা বুঝতা পাররা যে ই ভাইটা কতটুক কষ্টর মাঝে আছইন। আপনারা অবশ্যই অনুমান করতা পারবা যে আল্লাহর গেছে আমরা শুকরিয়া আদায় করি, আল্লাহ যে আমরারে এখন পর্যন্ত সুস্থ সুন্দরভাবে আল্লাহ আমরারে রাখছইন, আল্লাহ শুকরিয়া আদায় করি, আলহামদুলিল্লাহ। আল্লাহ চাইলে ই ভাইর মতো আমরারেও বানাইতা পারতা, বানাইছইন না, আল্লাহর শুকরিয়া আদায় করি। আর ই ভাইরে ইলাখান রোগ দিয়া আল্লায় আমরারে পরীক্ষা কররা যে, বন্দা অকল, আমরা ই ভাইটারে রোগ দিয়া তুমরারে পরীক্ষা করছি, দেখি তুমরা কিতা করতায় পারো। রুগীর একটা কল, আর আমরা কলটা ধরি। সালামু আলাইকুম, কে কইরা ভাই, কান্তি কইরা, একটু পরিচয় দিয়া মাতবা প্লিজ। ভাই, সিলেট ছাতক থাকি কইয়ার। জি ভাইয়া, কউক্কা। না, একটা ভিডিও লাইভ পেলাম ভাই। ভিডিও লাইভ বলতে এখনো আপনে লাইভো মাতরা, লাইভ দেখরা আপনে, মানে লাইভো আপনারে সবে দেখরা। এখন আপনে কিলাখান রুগীরে হেল্প করতা পারবা, কউক্কা বা কিতা জানতা চাইরা? না, রুগীর বাড়ি কোন জায়গা ভাই? কুলাউড়া উপজেলাত পড়ছে ভাই, মৌলভীবাজারর কুলাউড়া উপজেলার আলীনগর গ্রাম, বরমচাল ইউনিয়ন। তার সমস্যা কিতা? সমস্যা ভাই, তাইন টাইফয়েড থাকিয়া ই জি অইগেছে, ই প্রবলেম অই এখন নিউরোলজিক্যাল রোগ অইগেছে ইটা, তাইনর গর্জনা পুরা বেন্ড অই যায়, ওলাখান তাইন গর্জনা, আপনে লাইভ দেখলে বুঝতা পারইন তাইনর কিতা প্রবলেম, গার জি অইগেছে, বা আটতা পারইন না, জি অয়। গরিব একবারে না? একবারে গরিব ভাই। আর আপনারে আরেকটা কথা কই, গরিব না অইলে কেউ আত পাতিতো না। আপনার সামর্থ্য আছে, আপনে কিতা আরেকজনর গেছে আত পাতবা? আর আপনারা দেখতা পাররা, পিছে তারারে ঘরটা দেখতা পাররা, আমরা জুম আউট করি একটু ঘরটা দেখাইবার লাগি কইমু, দেখতা পাররা যে ও ঘরটাউ তারার, ও ঘরর মাঝে তারা থাকইন, তারার বেশ সামর্থ্য নাই, আর যতটুক সামর্থ্য আছিল, সামর্থ্য অনুযায়ী তারা চিকিৎসা করাইছইন। তো ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা, আমরা সবর গেছে অনুরোধ করমু, সবে সাহায্যর হাতটা প্রসারিত করি দেউক্কা, সবে আপনে, আমি, আমরা সবাই মিলিয়া, আমরা সবাই মিলিয়া যদি উদ্যোগ নেই, আমরা সিলেটর মাঝে কুনু ভাইরে আমরা অসুস্থ, মানে, টেকার অভাবে যে চিকিৎসা করতা পাররা না, ইলাখান অইতে দিতাম না। আমরা যদি চাই, তে আমরা অবভিয়াসলি পারমু। আর আমরা সিলেটরে দ্বিতীয় লন্ডন কয়, তো আমরা সিলেটর মাঝে যদি ইলা একজন ভাই টেকার অভাবে, চিকিৎসার অভাবে যদি, মানে, তাইন টেকার অভাবে চিকিৎসা করতা পারইন না, তে দেখউক্কা ইটা কিলা অয়। আর আমরা জানি যে আমরা যতদিন যতখানো লাইভ করছি, আমরা সিলেটি ভাই অকলে সবে বা সিলেট কউক্কা, সিলেটর বারা ভাই অকলে কউক্কা, সবে সাহায্য সহযোগিতার হাত বাড়াইয়া দিছইন। তদ্রূপ আজকেও সবে সাহায্য সহযোগিতার হাত বাড়াইয়া দিবা, আমরা অনুরোধ কররাম। আর একটা কল আইছে, আমরা কলটা ধরি। আসসালামু আলাইকুম, কে কইরা ভাই, কান্তি কইরা, একটু কইবা প্লিজ। রুহেল কইয়ার ভাই। জি, কউক্কা ভাই, কান্তি কইরা। ওয়ালাইকুম সালাম। ভাই তো না ভাই। জি ভাই, কউক্কা। ভাই, এই নাম্বার একটা রুগীর নাম্বার নি? রুগীর আব্বার নাম্বার ভাই, রুগী তো ছোট, তো তাইনর আব্বার নাম্বার ইটা। জি, জি, রুগীর ফ্যামিলির নাম্বার, হ্যাঁ? জি অয়, ফ্যামিলির নাম্বার, ওটা বিকাশ পার্সোনাল নাম্বার, আপনে চাইলে ওটার সাহায্য সহযোগিতা করতা পারবা। আবার ব্যাংক অ্যাকাউন্ট দেওয়া আছে ওখানো ডিসক্রিপশনো আমরার লাইভো, তো ওখানো সাহায্য সহযোগিতা করতা পারবা ভাই। ধন্যবাদ ভাই আপনারে। ওকে ভাই। তো আমরার মাঝে আমরা আরেকজন চাচা দেখরাম ইখানো আছইন, চাচার গেছ থাকি রুগীর সম্পর্কে জানতাম চাইমু। আপনে কতটুকু জানইন রুগীর সম্পর্কে বা কিতা সমস্যা? আসসালামু আলাইকুম। আমি আলীনগর কুনারগাঁও জামে মসজিদর মতল্লি। আপনারার গেছে এই যে রুগী খুব ভালা ছেলে আছিন আগে, রুগর আগে, বা তান বাপ একজন মসজিদর ইমাম আছলা। তাইন অনেক দিন, দীর্ঘদিন থাকি তুমার এই রুগর অবস্থার কারণে তাইনও ইমামতি করতা পাররা না। পরিবর্তে এই ছেলে রুগ পাওয়ার পর থাকি আমরা এলাকার অনেক মানষে সাহায্য করিয়া দিছি, চিকিৎসা করছইন, বিভিন্ন ডাক্তার দেখাইছইন, দেখাইয়া এখন লাস্ট টাইমে ইয়া এই ছেলের গর্জনা পাও টানাইতো পারের না। এই ছেলেটার আমরা আশা করি দেখা যায় এলাকার মানষে বা বিভিন্ন জায়গা থাকি যদি একটা সাহায্য দেইন, তে এই ছেলেটা তার ডাক্তার পরামর্শ অনুযায়ী ইঞ্জেকশন দিলে আশা করা যায় ছেলেটা ভালা অইবো। তে আমরা ওই হিসাবেও আপনারার গেছে সাহায্য চাইয়ার, এলাকার মানষে তো সাহায্য দিছইন, আর অখন তাইন ইমাম হিসাবে, নিয়াশ্র হিসাবে আপনারার গেছে আমরা হকলে মিলে একটা সাহায্য চাইয়ার, আপনারা দয়া করি একটা সাহায্য করতা, আমরা ও অনুরোধ আপনারার গেছে। আসসালামু আলাইকুম। ধন্যবাদ। সম্মানিত ভিউয়ার্স, আমরা অনেকক্ষণ থাকি আপনারার লগে লাইভো আছি। আমরা লাইভ কাটার পরেও আপনারা চাইলে সাহায্য সহযোগিতা করতা পারবা। আমরা ডিসক্রিপশনো রুগীর ভাইর, আপন বড় ভাইর নাম্বার দেওয়া, অ্যাকাউন্ট নাম্বার দেওয়া আছে, রূপালী ব্যাংক, খালার বাজার শাখা। তো ও ব্যাংকো চাইলে আপনে আপনার ডোনেশন দিতা পারইন। আবার বিকাশ number, personal number আছে, আপনে চাইলে ও যে মোবাইল দেখরা আমার আতো, ওটা অইলো গি রুগীর আব্বা মৌলানা চাচার নাম্বার। তাই চাইলে আপনারা লাইভ শেষে যাচাই বাছাই করি আপনারা টেকাটা দিবা। আপনারা টেকা দিতা, যাচাই বাছাই করি দিবা, অবশ্যই যাচাই বাছাই করি দিবা যে টেকাটা ঠিক রুগীর আতো পৌঁছের নি আইয়া। তো আরেকটা কল আইছে, আমরা একটু মাতমু প্লিজ। হ্যালো, আসসালামু আলাইকুম। হ্যালো। জি, আসসালামু আলাইকুম। জি, কে কইরা ভাই? কান্তি কইরা, পরিচয় দিয়া মাতবা। ও যে মোবাইল আপনার সিলেট টু লন্ডনের পেজর নিচে যে নম্বরটা আছে। জি। আমি দুবাই থাকি কইয়ার ভাই, আমি দুবাই থাকি কইয়ার। জি, কউক্কা। আলম, মাহবুব আলম। জি, কউক্কা। আমরা আপনার তো লাইভ দেখিয়ার। জি। বুঝছেন নি? জি। যে নম্বরটা আছে আপনার সিলেট টু পেজর নম্বর, যে নম্বরটা ওখানে ফোন করছি, ওটা মোবাইল নম্বর আপনার জন্য না, রুগীর না, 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 ভাই, ভাই, ইটা রুগী, আমরা কুনুদিন, আমরা যে আজ পর্যন্ত অনেক লাইভ কররাম, আমরা কুনুদিন কুনুখানো আমরার নাম্বার দেই না। আমরা লাইভ করি যাওয়ার পরে আমরার লগে আর কুনু যোগাযোগ নাই। ইটা রুগীর আব্বার নাম্বার। বুঝছইন নি ভাই? তো কিলাখান সাহায্য সহযোগিতা করতা পারবা একটু কউক্কা প্লিজ। লাইভর সাউন্ডটা কমাইয়া মাতবা। আচ্ছা, ঠিক আছে। না, ওটা, ওকে ভাই, জি। ইনশাআল্লাহ কালকে আমার ভাতিজায় তোরা, ওই ইনশাআল্লাহ কালকে আমি দেশ থাকি যাওয়া, আমি তোরা পয়সা আমার ভাতিজায় দিব। জি, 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 জাজাকাল্লাহুল খাইরান আপনারে। তো ভিউয়ার্স, আমরা আরেকটা জিনিস কই, আমরা যে যতদিন যতখানো লাইভ করি, আলহামদুলিল্লাহ আপনারা অনেক সাহায্য সহযোগিতা করইন, কররা। অনেক রুগী আমরার এই লাইভ দেখানির পরে অনেক টেকা পয়সা পাইয়া তারা আল্লাহর রহমতে, আল্লাহর অশেষ মেহেরবানিতে তারা আবার সুস্থ অইয়া ফিরিয়া আইছইন। আমরা যতখানো যতদিন লাইভ করি, আমরা কুনুদিন কুনুখানো আমরা অন্য কেউরুর নাম্বার দেই না। ইভেন কি আমরা রুগীর, সবসময় আমরা রুগীর নিজর নাম্বার, নিজর ব্যাংক অ্যাকাউন্ট দেই, রুগীর আত্মীয় স্বজনেরও ব্যাংক অ্যাকাউন্ট আমরা দিতে রাজি না বা আমরা দেই না। আমরা আজকে লাইভ করি যাওয়ার পরে আমরার লগে তারার যোগাযোগ শেষ। তারা যদি আমরারে জানায় যে, "ভাই, আমরা অতটা টেকা আপনারার মাধ্যমে পাইছি", জানায় যদি, তে খুশি অইয়া, তে ওটা আমরা জানমু, আর নাইলে আমরা জানারও কুনু মাধ্যম নাই। কারণ আমরা লাইভ করি যাওয়ার পরে আমরার আর কুনু কিছু থাকে না। আমরা শুধু, আমরার কাজটা অইলো গি, আমরা সম্মানিত ভিউয়ার্স অকলর গেছে তুলিয়া ধরতাম যে আমরার এলাকার মাঝে, ও এলাকার মাঝে একজন ভাই টেকার অভাবে চিকিৎসা করতা পাররা না, অনেক অসহায়ত্বর মাঝে আছইন, ওটা অইলো আমরার কাজ। তো একটা কল আইছে, আমরা ধরমু। আসসালামু আলাইকুম ভাই, কে কইরা, কান্তি কইরা, একটু কইবা প্লিজ। হ্যালো, আসসালামু আলাইকুম ভাই। জি, কউক্কা ভাই। ভাই, ও নম্বরে বিকাশ আছে না? জি, ওটা রুগীর আব্বার পার্সোনাল বিকাশ নম্বর। আমার বাড়ি বড়লেখা। জি ভাই, তো কিলাখান সাহায্য সহযোগিতা করবা, কইবা নি আমরারে? আচ্ছা ভাই, সাহায্য করবো, আমি তাহলে বিকাশ, আমি ডালবো, নম্বর তো বিকাশ। জি, জি, আপনে লাইভ কাটার পরে আপনে ফোন দিয়া যাচাই বাছাই করি আপনে দিতা পারইন। ধন্যবাদ আপনারে। আচ্ছা, আচ্ছা, ও নম্বর। জি, ও নম্বর, ও নম্বর, ও নম্বর। আচ্ছা, জি, আচ্ছা, আচ্ছা। তো ভিউয়ার্স, আমরা লাইভ থাকি একটু সময়র ভিতরে বিদায় নিমু গিয়া। আমরা আবারও সবর গেছে অনুরোধ কররাম, আপনার, আমার, আমরা সবার একটু একটু সাহায্য সহযোগিতায় ই ভাইটা আবার আমরার মাঝে সুস্থ সুন্দরভাবে ফিরিয়া আইতা পারবা। আমরা সবে অনুরোধ কররাম আপনারা সবর গেছে, আমরারও ইলাখান ছোট ভাই, আপনারার ছোট ভাই আছইন, তারে নিজর ছোট ভাই মনে করি ভাইটার সুন্দর জীবনযাপন যেলা আগামীতে করতা পারইন, ও ব্যবস্থাটা আপনারা করিয়া দিবা। আরেকটা কলার, আমরা কলটা রিসিভ করিলাই। জি, আসসালামু আলাইকুম। কে কইরা, কান্তি কইরা, কইবা প্লিজ একটু। হ্যালো? জি ভাই, কউক্কা। জি? জি অয় ভাই, ওটা অইলো রুগীর আব্বার পার্সোনাল বিকাশ নম্বর। আপনে লাইভ শেষে বা টেকা দেইন কালো রুগীর আব্বার লগে বা রুগীর লগে আরো বিস্তারিত লাইভ শেষে মাতিয়া, বুঝিয়া, শুনিয়া দিতা পারইন। কুলাউড়া উপজেলা পড়ছে, কুলাউড়া উপজেলা। জি? আচ্ছা, ধন্যবাদ ভাই, ধন্যবাদ। তো ভিউয়ার্স, আমরার অনেক ভাইয়ে সাহায্য সহযোগিতা কররা, সবরে আমরা সিলেট টু লন্ডন পরিবারর পক্ষ থাকি, রুগীর পরিবারর পক্ষ থাকি অনেক শুভেচ্ছা জানাইয়ার। আর অবশ্যই আপনারার ই দানর বিনিময় আল্লায় নিজ আতে দিবা আপনারারে, ইটার বিনিময় দিবা। তো চাচারে আমরা লাস্ট মানে সবর উদ্দেশ্যে কিছু কইবা। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, যারা দেশে বিদেশে যারা আমার বাইচ্চার ই অবস্থা, করুণ অবস্থা দেখিয়া যারা সাহায্য সহযোগিতা করবা বা করতে আছইন, আমার বিশ্বাস ইখান আপনারা করবা, কারণ এই বাইচ্চারে দেখিয়া কুনু মুমিন তার দিল টিকবার কুনু ক্ষমতাও নাই। এই যে আমার বাবা, আমার বেটার নামটা কিতা, রুহুল আমিন, তাইন যে আমার বাইচ্চারে জড়াইয়া ধরাইলা, বড় বড় ডাক্তার অকলে তারে জড়াইয়া ধরিয়া কান্দইন। তারে অনেক সাহায্য সহযোগিতা করছইন অনেক মানষে দেশো। আমার চাচা গরু ভাই বিদেশ থাকি দিছলা 20,000 টেকা, এই ওমান থাকি, অউ টেকা কুনতা ঢাকাত লইয়া গিয়া, ইতা কুনু ফায়দা নাই। ডাক্তারে শেষ মুহূর্তে লেখছইন ইঞ্জেকশনর কথা। এই সামর্থ্য না থাকায় আমি আপনারার গেছে জোড়া হাতে চাইয়ার, আল্লার ওয়াস্তে আমার বাইচ্চাগুতারে আপনারা ভিক্ষা দেউক্কা। এই বাইচ্চাটা বাঁচিয়া হে চিরজীবন আপনার লাগি দোয়া করবো, লেখাপড়া করবো ইনশাল্লাহ। আর আমি গুনাগারে দোয়া করমু, আমার মসজিদর ইমাম সাব, মসজিদর মতল্লি সাব যারা আছইন, হকলে যারা সাহায্য সহযোগিতা করবা, যারা করতা না তারা দোয়া পাইবা। আপনারা তুড়া তুড়া, কাতরা কাতরা আছে সমন্দর, তুড়ায় তুড়ায় বড় সাগর অইযায়, তুড়া মেঘে বড় গাত পড়ি যায়। আপনারা আল্লার রাস্তায় সাহায্য সহযোগিতা করউক্কা। যারা সাহায্য করবা, আমি হকলর লাগি দোয়া করমু ইনশাল্লাহ। আপনারার জীবনরে আল্লায় উজালা করউক্কা। দেশি বিদেশি হকলরে, ভাই ভাতিজা যারা আছইন, হকলরে আল্লার কুদরতর হাত দি হেফাজত করউক্কা ইনশাল্লাহ। আমি দোয়া করমু। আর আমার বাইচ্চাটারে চিকিৎসা করার একটা সুযোগ সুবিধা আপনারা দেউক্কা। আপনার অন্তর দিল হাত খুলিয়া আমার বাইচ্চাটারে আপনারা সাহায্য সহযোগিতা করউক্কা। আমি আপনারার জীবন উজ্জ্বল অউক, আপনারার ভবিষ্যৎ কামনা করি, আপনারার জীবন রোশন অউক, উজ্জ্বল অউক, আপনারার জিন্দা মুর্দা লাগি দোয়া করমু। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। জি, আমরা একটা কল আইছে, আমরা কলটা ধরমু। জি, আসসালামু আলাইকুম ভাই, কউক্কা, কে কইরা? হ্যালো, আসসালামু আলাইকুম। জি, লাইভর ভলিউম কমাইয়া মাতউক্কা। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি ভাই, কউক্কা, কিলাখান রুগীরে হেল্প করবা? আলীনগর বরমচাল ইউনিয়নর আলীনগর গ্রাম, কুলাউড়া উপজেলা। জি, আমি চিনি, চিনছি, চিনছি, চিনছি। তো, ই ফুয়ার কিতা রোগ বা ভাই সাহেব? ই ফুয়া, ই ভাইটার টাইফয়েড অইছিল। টাইফয়েড অওয়ার পরে আস্তে আস্তে তাইনর ইটা গর্জনাটা, গাঁটটা তেরো অইগেছে বা আটতা পারইন না, এক পাও সমস্যা অইগেছে। তো ডাক্তারে কইছইন যে তাইন আবার আমরা সবর মাঝে সুস্থ অইয়া ফিরিয়া আইতা পারবা। ও 7 থাকি 10টা ইঞ্জেকশন দেওয়া লাগবো, একটা ইঞ্জেকশনর দাম 10,000 টেকা। তো, ও সরি, একটা ইঞ্জেকশনর দাম 30,000 টেকা। তো আপনারা কিলাখান ই রুগীরে হেল্প করতা পারবা, প্লিজ একটু কইবা। আচ্ছা, রাখো, আমার কথা শুনো। হ্যালো। জি, জি, কউক্কা চাচা। হ্যালো। হ্যালো, ফোনটা কাটি গেছে। তো ভিউয়ার্স, আমরা এখন লাইভ থাকি যাইমু গিয়া, অনেক সময় অই গেছে, সন্ধ্যার সময় অই গেছে, আমরা শেষ পর্যায়ে আমরার ভাইরে কইমু। আচ্ছা ভাই, তুমি একটু সময় দেখি ওতা করো, আবার দেখি কল্লা দি ইতা করো, ইতা কেনে কররায়? তারপরে খুব গর্দনা যেন এলা থাকে, তাই থাকলে মানে তোমার বেশি কষ্ট হয়। চাও যে একটু তোমার কষ্টটা দূর করার লাগি ওলা করো। জি, আচ্ছা। দূর করার লাগি। তারপর এমনে যায়, জি, জি। আমরা আরেকটা কল আইছে, আমরা কলটা রিসিভ করিলাই। সালামু আলাইকুম, কে কইরা ভাই, কান্তি কইবো? হ্যালো, আমি দুবাই থেকে করিয়ার। জি, কউক্কা, কিলাখান হেল্প করবা চাচা, সংক্ষেপে মাতিবা। তো ভিউয়ার্স, আমরা, আপনারা অখন কল না দিয়া চাইলে লাইভ পরে রুগীর আব্বা বা রুগীর লগে সরাসরি মাতিয়া আপনারা কল দিয়া আপনারা ডোনেশন করতা পারইন। আমরা অখন লাইভ থাকি বিদায় নিমু গিয়া। আচ্ছা, আরেকটা কল আইছে, আমরা লাস্ট কলটা ধরিলিমু। আসসালামু আলাইকুম ভাই। আমি দুবাই থেকে করিয়ার ভাই, আমি নাদা মেম্বার ভাই। জি, জি, কউক্কা, জি, কউক্কা। জি, কউক্কা। জি, আপনার এলাকাত আমরা আছি, অখন আমরা কিলা হেল্প করবা ই রুগীরে? আপনারার বেশি কর্তব্য অইলো কি বেশি আপনারার বেশি বেশি করি রুগীরে দিতা। লাইভর সাউন্ড কমাউক্কা, লাইভর সাউন্ড কমাইয়া মাতউক্কা। এক মিনিট সবর করউক্কা। হ্যালো, জি, আসসালামু আলাইকুম। জি, কউক্কা, কউক্কা। হ্যালো। কউক্কা ভাই। হ্যাঁ। আচ্ছা, ই বুয়ার কিতা অসুখ ভাই সাহেব? আমার বাড়ি আলীনগর। তাইনর টাইফয়েড অইয়া তাইনর গাঁটটা তেরো অই গেছে, তাইনর এক পাও সমস্যা, তো ইনজেকশন দিলে ভালা অইবা, একটা ইনজেকশনর দাম 30,000 টেকা। ই বুয়ার কিতা অসুখ? আমি আলীনগর, আলীনগর আমার বাড়ি, ভাই আমি। জি, আমরা তো কইরাম, ই ফুয়ার কিতা সমস্যা, আপনারে কইরাম, আপনে হুনরা না। চাচা, এক কাজ করউক্কা, আপনে লাইভ শেষে আপনে কল দেইন জানো রুগীর লগে। ই তাইনর টাইফয়েড থাকি তাইনর ইটা প্রবলেম অইছে, তাইনর গাঁট তেরো অই গেছে। আচ্ছা, আচ্ছা, আচ্ছা। ওকে, ধন্যবাদ। কিলা সাহায্য করবা, চাচা? আচ্ছা, আচ্ছা, অসুবিধা নাই, আমার ভাইরে কইয়া তুমি দিবা, আমি দাদা মেম্বারের ভাইরে কইয়া আসি। আচ্ছা, আচ্ছা, ধন্যবাদ, ধন্যবাদ আপনারে, ধন্যবাদ। তো ভিউয়ার্স, আমরা আর কল নিতাম না, আমরা অখন লাইভ থাকি বিদায় নিমু গিয়া, অনেক সময় আমরা লাইভো আছলাম। তো ভাই, তুমি শেষ সবর উদ্দেশ্যে একটা মেসেজ দিলাও বা কিতা কইতে চাইরা কইলাও। হ্যালো, আসসালামু আলাইকুম। জি। জি, আপনারার কাছে সাহায্যর হাত বাড়াইছি, আপনারা সবে দয়া করি আমারে দিবায়, আপনারার জন্য দোয়া করমু। তুমি আবার ভালা অইয়া সব, জি, ফিরিয়া আইতে চাও? জি, ভালা অইয়া আবার আপনারা যদি সাহায্য করইন, তাইলে ভালা অইয়া আমি সুস্থ জীবনে ফিরিয়া আইতাম পারি। তো ভিউয়ার্স, ভাইর একটাউ কথা, তাইন আবার ভালা অইতা, তাইন আবার আগর লাখান আটতা, চলতা, ফিরতা, সবর লগে থাকতা, পড়ালেখা করতা। তো আমরা সবর গেছে অনুরোধ করমু, ভাইটার আশাটা আপনারা পূরণ করি দিবা। তাইনর সামর্থ্য নাই, তাইন চিকিৎসা করাইতা। তো সব ভালা থাকবা আর সুস্থ থাকবা, সিলেট টু লন্ডনর লগে থাকবা। আর আরেকটা কথা কইরাম, ইকানো রুগীর ব্যাংক অ্যাকাউন্ট দেওয়া আছে, রুগীর বিকাশ নম্বর আছে, আপনারা চাইলে ওখানো ফোন করি সাহায্য সহযোগিতা করতা পারইন। তো ভালা থাকউক্কা, সুস্থ থাকউক্কা, সিলেট টু লন্ডনর লগে থাকউক্কা। আসসালামু আলাইকুম।